เปิ้นหมายถึงหยัง หรือว่าบนพระเศียรนี่นะ นั่นคือโตปัญญา ศรัทธา โตปัญญาเนอะ ตี้เฮาจะต้องใจ๊แก้ไข หรือว่าตัดกิเลสนั้นๆ นี่ข้อหนึ่งนะ ข้อตี้สอง ขมวดนะ ขมวดผมก็คือว่ากุ้นหอยอะ เกศาพวกนี้นะ จุกพระเกศาบนพระเศียรนี่ มีลักษณะมันจะเป๋นสียุ่งเหยิง เป๋นตะปุ่มตะป่ำนะ เต็มไปหมดนะ เป๋นตะปุ่มตะป่ำเต็มไป นั่นก็คือโตปัญหาว่า ศรัทธา ก็คือมวลแห่งกิเลสทั้งนั้น ของเจ้าปุถุ โลกมนุษย์เฮาเนี่ย เปิ้นว่านะ ของเจ้าโลกมนุษย์เฮา คือเฮาก็อยู่ด้วยความมีปัญหาเหมือนกันหมดอะเนาะ ในโลกนี้เต็มไปด้วยปัญหา ก็เหมือนกับขมวด หรือว่าพระเกศา เป๋นตะปุ่มตะป่ำ ข้อตี้สาม ข้อตี้สามคือหน้าผาก หน้าผากในบาลีเปิ้นว่า พระนารัต พระนารา นาราชหรือนาราธะนี่นะ เหนือตา มีลักษณะโล่งเตียนกว้างสะอาดสดใส อันนั้นก็คือโตเมตตาเนอะ ศรัทธา โตเมตตาหน้าผากนี่นะ โตเมตตา ความตี้มีใจ๋กว้าง ความมีใจ๋กว้าง เอื้อเฟื้อเผื่อแผ่แก่มวลมนุษยชาติโดยทั่วไปนะ บ่เลือกจั้นวรรณะเผ่าพันธุ์ใดๆ นี่ พระพุทธเจ้าเปิ้นโผดเมตตาเนอะ ศรัทธา ต่อไปข้อตี้สี่ ต๋า หรือว่าพระเนตรนะ มีลักษณะ จะมีลักษณะนะ จะมีลักษณะทอดพระเนตรนะ หรือว่ามองต่ำ เปิ้นจะผ่อไกลดู สายต๋าพระพุทธเจ้าเนี่ยนะ เปิ้นสอนหื้อคนเฮาผ่อตัวเอง สำรวจตัวเองเสียก่อน หมายถึงว่าก่อนตี้จะสอนคนอื่นเนี่ย สอนตัวเก่าเสียก่อน เนี่ย จะไปสอนคนอื่นเตอ ถ้าสอนตัวเก่าได้ก็สอนคนอื่นต่อไป นี่ อันนี้ข้อตี้สี่นะ ต่อไปข้อตี้ห้าลง ข้อตี้ห้านี่ก็หู หูนี่เนี่ย พระหู พระกัณฑ์ พระกัณฑ์ พระหูไปมีเยี่ยมได้ตุ พระกัณฑ์มีลักษณะยาวเนอะ และผึ่งนะ หูเปิ้นยาน คนเฒ่าบ่เล่า คนเฒ่าตี้เปิ้นหูยานนี่นะ อายุยืนเนอะ ศรัทธาเนาะ คนเฒ่าก่อนนี่หูยานนะ นี่เปิ้นสอนหื้อเป๋นคนฟังหนักๆ นะ เฮนหนักๆ จะไปใจ๋ง่าย จะไปหูเบาเอา เปิ้นว่าว่ะ เป๋นคนตี้หนักแน่น อดทน บ่เจื้อใผง่ายๆ โดยไร้เหตุผล นี่ ต่อไปเป๋นข้อตี้หก จมูก นี่ คือพระนาสิก มีลักษณะโด่งชันคมนะ โด่งชันคม หมายถึงมีความตั้งมั่น มีสมาธิมั่นคง แน่วแน่ บ่เลาะแหละลวนเล ทำอะหยังก็หื้อทำสำเร็จหื้อได้ นี่ ต่อไปข้อตี้เจ็ดนะลงนะ ปากหรือว่าพระโอษฐ์มีลักษณะยิ้มแย้ม แช่มชื่น ผ่องใส มีสุข บ่มีตุ๊กข์เนอะ กันเฮายิ้มมีสุขนะ บ่มีตุ๊กข์ คือฉลาดสว่าง สะอาดสว่างสงบเนอะ นะ พร้อมตี้จะโปรดเมตตากรุณาต่อสรรพสัตว์โดยทั่วไป นี่ ต่อไปเป๋นข้อตี้แปด เข่าหรือว่าพระชานุนี่นะ พระชานุ มีลักษณะยาวกว้าง หมายถึงมีความมั่นคง ตั้งมั่น แน่ใจ๋นะ พระพุทธศาสนาเป๋นสัจธรรม ของจริงแท้นะ ของจริงแท้แน่นอน บ่คลอนแคลน ถ้าใผประพฤติปฏิบัติย่อมได้รับผลดีตอบแทนเสมอ นี่ ต่อไปข้อสุดท้ายลงข้อตี้เก้าเนอะ มือและเท้า หรือว่าพระหัตถ์และก็พระบาทนี่นะ เปิ้นว่ามีนิ้วพระหัตถ์นี่นะ มีนิ้วพระหัตถ์นี่ พระบาทก็ดี ยาวเต้ากั๋นทุกนิ้วอะ เปิ้นว่านะ อุ้งพระเท้า อุ้งพระหัตถ์ อุ้งพระหัตถ์และพระบาท พระบาทนี่นะ ราบเรียบสม่ำเสมอกั๋น แสดงถึงมีความซื่อสัตย์ซื่อตรง ยุติธรรม สะอาดบริสุทธิ์ กายจิต สม่ำเสมอ บ่หวั่นไหว บ่หวั่นไหว บ่ไหวหวั่น สุมาเด้อ ครูเปิ้นฮู้กะ อันนี้มันจะแจ้ มันจะแก่งนะหลวง บ่ไหวหวั่นเนาะ บ่หวั่นไหว สุมาเด้อ บ่หวั่นไหวต่ออารมณ์หรือกิเลสตี้จะมาจรมาทุกสานุทิศนี่ จบ ศรัทธาญาติโยม อันนี้นะ โอ้ ป้อครูเปิ้นกลั่นกรองมาดีแต๊ ศรัทธาลองไปพิจารณาผ่อเต๊อะเนาะ นะ พระประธานในโบสถ์ในวิหารศาลาก๋านเปรียญนะ เปิ้นมีข้อคิดนะ ตั้งแต่พระเมาลี ขมวดผม หน้าผาก ต๋า พระเนตร พระกรรณ แล้วก็จมูก หรือว่าปากนี่ เข่า ตลอดเถิงมือ หรือว่าพระหัตถ์และพระบาทเนี่ย อันนี้จะเป๋นอันตี้มาตี้ไปเนาะ มันมีข้อมูลเป๋นอย่างอี้เนาะ ศรัทธาญาติโยมตังหลายนะ ต้องขอขอบคุณเจริญปอนกับป้อครูศรีนวล แก้วสุข เป๋นอย่างมากเนาะ ตี้เอาหนังสือปอบผญา มีแหมหลายเรื่องอยู่นะหลวงเนาะ ก็ก่อยว่ากั๋นวันลุนแหมเนาะ ต่อไปจะว่าธรรมกั๋นเนาะ ผ่านสังกา ซึ่งก็หมายมีเจ้าภาพ ครอบครัวด้วงทรงนี่ ถวายตานไปหาแม่บัวผาย ด้วงทรงเนาะ ตาตุ่มปู้นนะ อันนี้ก็ป้านีกับปี้แดงเปิ้นขึ้นมาถวาย ขอตานธรรม ผ่านสังกาว่ะนะ เดี๋ยวจะเตศน์หื้อฟัง แล้วก็แม่แดง อำพร บุญมาปะ ตวยเนาะ แตนดอกไม้ปู้นนะ จอมตอง จัดตานธรรมไปหาป้อทอนตวย เกมน้ำหยาดเนาะ แม่แดง อำพร แม่ศรี บุตร สิริปา แม่ทองใบ สันลงพิน อันปากตางเจริญเนาะ ร่วมทำบุญมาแถม แม่ฟองจันทร์ สิริปา ปากตางเจริญ ฮอมก๋านเตศน์ตุ๊ลุงแถม อี้นะ อ้าว ต่อไปจะว่าธรรมเกิน ศรัทธาญาติโยมตังหลาย เดี๋ยวเฮาก็มาอู้กั๋นแถมเนาะ ตั้งธรรมไว้เรียบร้อย ต่อไปฟังน้ำฟังธรรมกั๋นเนาะหลวงเนาะ ผ่านสังกา พรหมมาเลยตนอกแอ่น ผาบต้องแต้นวิมานทอง ธรรมอันใดดีทะละทะลอง ต๋ามกองแห่งนักปราชญ์ ผู้ข้าน้อยนาถ ขออาราธนาธรรม ธัมมา ธัมมัง ปัจจัง อาราธนัง กโรมะ ต่อไปก็ฟังธรรมนะหลวงนะ ฟังธรรมตวยกั๋นเนาะ ธรรมก็บ่ยาวสักเต้าใด สมควรแก่เวลานะ ธรรมทำบุญตานไปหาผู้ตี้ล่วงลับดับขันธ์ หรือว่าผ่านสังกานะหลวงเนาะ นะ ฟังธรรมกับแม่แสงตวยกั๋น ตึงหลวงตึงหลาย เจ้าภาพตึงโลมหมดเลยเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมัง ธัมมะเตสะนัง สัตถา สาวัตถิยัง วิหะรันโต อารัพภะ กะเถสิ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันปากั๋นเข้ามาสู่สถานเปื้อกระตำบุญตานหยาดน้ำ อุทิศพร่ำไปหายังผู้มรณะม้วยมอด ขอหื้อบุญอันนี้จุ่งไปรอดเร็วไว ดังเฮาจักไขบอกเล่าต๋าม นักปราชญ์เจ้าหากเตสนา บัดนี้แลนา สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ผู้สำราญยังจอดอยู่ในยอดอารามนะ อันเลื่องงามบ่ผ่อนอยู่นอกบ่อนเมืองสาวัตถี พระมุนีต๋นผ่านแผ้ว ก็ปรารภแล้วยังพราหมณ์ อันมาถามหื้อเป๋นเหตุ พระจึงเตสนายังคาถาอันนี้ว่า ยังกิญจารัมมณัง ทัตวา จะตานามัจฉรี ดังนี้ กิระดังได้ยินมา ยังมีพราหมณาผู้นึ่งไส้ อยู่นอกเมืองใหญ่สาวัตถี ใต้ปุรีเมืองกว้าง มีจื้ออ้างว่าจานุโสณี เข้าของมีนักโสด 80 โกฏิเป๋นหมาย มีใจ๋ผายแผ่กว้าง โฮมก่อสร้างตางตาน คือหื้อภิกขาหารใส่บาตรแก่เจ้า ศีลสะอาดบุญมากตานแก่คนยากเข็ญใจ๋ คนละยากไร้อนาถา ตังญาติกาป้อแม่มิตรเกี่ยวแก่สหาย อันจุติต๋ายไปนา ละคาบกว่าเป๋นปี อันเศรษฐีผู้ใหญ่มีใจ๋ใฝ่กะนิงหา ยังหมู่วงศาปี้น้อง อันต๋ายจากห้องเมืองคนก็มีหั้นแลนา เอตัมปนารัตติง ยังมีในคืนนึ่งไส้ พราหมณ์ผู้ใหญ่บุญนา นอนไสยามามออยู่ในปราสาทสร้อยไส้ศรี ยามพระวายตรีค่อนรุ่ง ต้านพราหมณ์ก็มากึ๊ดคะนึงกึ๊ดคุงไปมา กะนิงหาพับแผ่ยังป้อแม่ญาติกา อันมรณาต๋ายจากลาละพรากเป๋นผี พ่องก็ได้กระตำดีไว้ก่อนเตี้ยง บ่ห่อนถอยจากกั๋นพรากหน้าต๋ายไป ย่อมจักได้ไปเกิดจั๊นฟ้าเลิศปายบนนะ พ่องก็ได้กระตำต๋นบ่ดีเป๋นมิจฉาทิฏฐิใจ๋หยาบ กระตำบาปเหลือหลาย กั๋นว่าเขาต๋ายม้วยม้าง อันบาปเขาได้สร้าง ก็จักส่งยู้หื้อเมืออยู่สู่อบาย จักมีอันใดจะหมายจ้วยก้ำ หื้อเขาได้ล่วงล้ำตางผ่าน ข้าเฮาหื้อต้านไปหา ยังสรรพสัตว์ต๋าน้อยใหญ่ เขาจักรอดไขว่สันใด หรือต้านไปหลายหลาก หรือบุญนั้นหากสูญหาย ต้านหาคนต๋ายนั้นไส้ เขาจักได้หรือจา พราหมณ์สังกาในใจ๋ กั๋นอาทิตย์ใสแจ้งส่องไปต๋ามจ้องโลกา พราหมณ์ก็มาจ๋าบอกกล่าวไขขานข่าวปันหมาย หื้อคนญิงจายข้าใจ๊ไปหาดอกไม้ดวงบาน พร้อมตังภิกขาหารข้าวน้ำวัตถุพร่ำปัจจัย แล้วก็ปากั๋นไปมวลหมู่เข้าไปสู่วิหาร ตี้พระทะลงยานยั้งจอดปา ก็ไปไหว้พระต๋นยอดสามตี้ แล้วถามพระมุนียอดสร้อย ด้วยกำจื้นจ้อยปิยาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ข้านี้เล่าสังกา ว่าสัพเพสัตตามวลหมู่ อันเขาต๋ายไปสู่โลกหน้า จุมปู่ป้าอาวอา กระตำบุญตานไปหาผู้ม้วยมอด บุญจักรอดสันใด หรือว่าตานไปนั้นเฮาได้สูญเปล่าด้อมดาย บุญตังหลายหายกว่าจ้อย ขอพระยอดสร้อยบุญนา ได้เตสนากล่าวแก้หื้อหายแก่สงสัยแด่เต๊อะ อะถะ โข ภะคะวา เตสัง วะจะนัง สุตวา ในกาละนั้นไซร้ อันว่าพระตี้ไหว้ต๋นงาม กั๋นว่าพราหมณ์ผู้เฒ่ามาต้านเฮา ปู๋จาพระสัตถาต๋นผ่านแผ้ว ก็จึงไขขะอุบแก้วเตสนากล่าวว่า ดูราพราหมณ์ผู้ใหญ่ อันมีใจ๋ใส่ใฝ่คะนิงหา ญาติกาปี้น้อง อันต๋ายจากห้องเมืองคน บุญกุศลหลายแล อันป้อแม่ญาติกาตานาไปหา ผู้ต๋ายจักผันผายไปรอด ผู้ม้วยมอดมรณา จักต้องกติกาสามสิ่ง จึงอุดมยิ่งกุศล คือตานหื้อต๋นหน่อเนา ภิกขุเจ้าผู้มีเปียร กับตังสามเณรใหญ่น้อย ศีลจ่องห้อยบ่หนี ตานแล้วยินดีหลายแล อุทิศแผ่ไปหาผู้ต๋าย บุญตังหลายไปรอด ไปจุจอดผันผายกั๋น ผู้ต๋ายฮู้แล้วก็มีใจ๋ผ่องแผ้วโมทนา บุญบ่ไกลกาหลีกลี้หายไปตี้ตางใด จักเตี้ยงจักไปโยกย้ายออกจากค่ายตี้ผาน ปารมีญาณล้ำเลิศ ก็จักได้ไปเกิดจั๊นฟ้า บุญแก่กล้าหากนำไป ก็จักได้ไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์นั้นแลนา ดูราต้านพราหมณ์ผู้ใหญ่ มีใจ๋ใฝ่คุณนา ยังวงศาปี้ป้อแม่มิตรแก้ว ว่าแก่สหายคำ อันอนิจกรรมละพราก ใค่หื้อเขาได้ป๊นจากตางผาน จุ่งมีศรัทธาใจ๋บานเลื่อมใส ตกแต่งยังปัจจัยตังสี่ แป๋งใจ๋กลี้เจยบานนะ มีอาหารข้าวน้ำวัตถุพร่ำนานา แล้วก็มาถวายตานาแก่ภิกขุสังฆเจ้าตังหลายน้อยใหญ่ ต๋ามใจ๋ใฝ่ศรัทธา แล้วก็มาอุทิศบุญไปหาผู้ต๋าย กั๋นว่าก็จักเป๋นกุณตังหลายมากกว้าง บ่อาจอ้างไขจ๋าคาย ก็บ่มีสิ่งใดเปียบได้แลนา เมื่อนั้นพราหมณาผู้เฒ่าได้ฟังพระพุทธเจ้าไขจ๋า แก้ไขปัญหาหลายแล ก็มาหายแก่สงสัย ก็หายแก่สังกา ก็มีใจ๋โสมนัสสา จมจื้นปีติตื่นเจยบาน ก็นมัสก๋านก้มเกล้าลาพระพุทธเจ้าคืนสู่ยังตี้อยู่แห่งต๋น ก็มีวันนั้นแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จ๋าห้องเหตุธรรมอานิสงส์ตานไปหาผู้ล่วงลับดับขันธ์ พราหมณ์สังกา ก็มาบังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 อ้า ว จบลงไป ศรัทธาญาติโยมตังหลาย เดี๋ยวกั๋นเน่อ ศรัทธา อ้าว ผ่านสังกา อานิสงส์ตานหาคนต๋าย จบลงไป ศรัทธาญาติโยมตังหลาย ขอบคุณเจ้าภาพตวย เดี๋ยวเอาปอนนี่ก่อนเน่อ เอาปอนกับเจ้าภาพไปก่อนเนาะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ตานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาธรรมมาเตสน์หื้อศรัทธาได้ฟัง หื้อเจ้าภาพตวยตี้ได้กล่าวนำไปก่อนหน้านั้นแล้วเน่อ วันนี้ก็ศรัทธาญาติโยมได้ฟังกั๋นตังบ้านตังจอง ได้ฟังเตสน์ฟังธรรมพ่องนะ แล้วก็เอาธรรมบรรยายมาเล่าหื้อพ่อง ศรัทธา ซำเตื้อก็เอานิทานธรรมพ่อง มีนิทานธรรมอยู่ ก็เดี๋ยวก็จะมาเล่าหื้ออยู่เนาะ ตะเจ๊านี้ก็ได้ไปร่วมงานเนาะ ได้ไปเป๋นตั๋วแตนหลวงพ่อ วันนี้มีงานก็สองตี้ หลวงพ่อเปิ้นไปแม่ริมบ่ ไปแม่ริมฉลองพระยศนั้นเนี่ยนะ แล้วก็เปิ้นก็นิมนต์ตุ๊ลุงไปแตนเปิ้นตี้วัดเนี่ย พรหมมงคลท่าล้อ ตำบลเดียวกั๋นเนี่ยนะ ดอยหล่อ โอ้ วันนี้เปิ้นมีงานฉลองก๋านตั้งเจ้าอาวาสโดย พระอริยทรัพย์ ธัมมธโรเนี่ย ฉลองก๋านตั้งโดย แล้วก็สรงน้ำพระธาตุโดย แล้วก็มีงาน เปิ้นมีซอตวยเน่อ แม่ครูแสงเอ่ย สุริยมนต์เขาเนี่ย แสงเอ่ยป่าดำ เปิ้นไปซออยู่บุญผาม แล้วก็ครูบาอาจ๋ารย์ก็นักหลายเน่อ ศรัทธาในเมตตาบารมีธรรม หลวงป้อพระครูสุนทรธรรมานุโยค หลวงป้อใหญ่ เจ้าคณะอำเภอดอยหล่อเนี่ยนะ เปิ้นมาเป๋นประธาน พร้อมกับฝั่งตังละปูน เจ้าคณะอำเภอเวียงหนองล่อง ท่านพระครูประทีปธรรมธาดา ก็มาเป๋นประธานตวยกั๋นโฮมกั๋นนะ ครูบาอาจ๋ารย์ก็หลายเนาะ เปิ้นก็ถวายภัตตาหารเพลกั๋นนะ สรงน้ำพระธาตุกั๋น ก็ขออนุโมทนาเน่อ งานเปิ้นก็งานบุญใหญ่ เมื่อคืนเปิ้นมีมวยตวยเนาะ มีย้อนยุคตวย อันนี้ก็หนแห่งโลกเนาะ แล้วก็ตี้งานเข้ากรรม สุสานบ้านนั้น วัดสันขยอม บ้านห้วยทังนี่ก็ คืนนี้ก็เป๋นคืนตี้สามแล้ว เมื่อค่ำยามคืนก็คนก็ไปหลายเนาะ ป้อหลวงเขา ผู้จ้วยสารวัตรแพทย์ เพราะว่าเป๋นบ้านของอันป้อกำนันเนาะ กำนันบุญทรัพย์ ปัญญา ซึ่งเป๋นประธานชมรมกำนันผู้ใหญ่บ้านในอำเภอดอยหล่อตวยเนาะ ป้อหลวงเขาก็มากั๋นหมด เฮ้ย ผ่อสังเกตนะ ป้อหลวงผู้จ้วยมากั๋นจัดหลายหอ แต่ละคืนนะ ก็มากึ๊ดว่า ก็ได้หยั่งตังไปในอะเนาะ เวลาว่าเจ้าคณะตำบลมีก๋านมีงานตังวัดอะ เจ้าอาวาสตึงมาหมดอะ ในไผตึงหื้อตั๋วแตนมาดู อันนี้ก็ปะโธ่เปิ้นเอาตุ๋นกั๋นมาเมื่อค่ำยามคืนเนาะ ขอบคุณเน่อ ป่าจ๊าป่าแฮว ป่ากำ ก็สว่างไสวโดยไฟฟ้า โอ้ มันจะเป๋นตี้น่าดีโก๋ และคืนนี้ก็ไปฟังท่านพระอาจารย์วรรณชัย ชยานันโท วัดพุทธศรีคีรี เปิ้นจะไปแสดงธรรม ไปเตสน์ธรรม รองคืนสุดท้าย เจ้าภาพก็มีหลายศรัทธา แล้วก็คืนวันพูกนี้คืนสุดท้าย ได้ฮับเมตตาในหลวงพ่อพระครูสุนทรปัญญารัตน์ เจ้าคณะตำบลหนองยวง เจ้าอาวาสวัดป่ารกฟ้านะ เปิ้นจะมาแสดงธรรมในคืนปิดงาน คืนสุดท้ายนะ ในวันพูกนี้ก็ศรัทธาก็ถ้าฟังเน่อ อาจารย์มหาสมชาติเปิ้นจะถ่ายทอดอยู่จ้า เปิ้นเอาวิทยุมาถ่ายทอดตวยนะ อันนี้ตุ๊ลุงก็บ่กล้ารับรอง ซำเตื้อเปิ้นถ่ายทอดไปตางปู๊น ไปตางลำปางเนาะ วัดบุญญาวาสน่ะ ฉะนั้นก็บึดก็ถ้าฟังเน่อ ศรัทธา กั๋นเปิ้นถ่ายทอดก็ได้ยินเนาะ ยังมีเม้นตวยนะ เข้ากรรมเนี่ยนะ ศรัทธาเนาะ เข้ากรรมตี้วัด ตี้บ้านห้วยทังนี่เปิ้นแป๋งเมรุเน่อ ศรัทธา แป๋งเมรุ แป๋งสุมาเต๊อะ แป๋งตี้เผาผีจี่กระดูกนี่เปิ้นว่านะเนาะ เปิ้นว่าไร้มลภาวะอี้นะ ฉะนั้นก็สุสานป่าจ๊านี่มันเป๋นบ้านพักหลังสุดท้าย ศรัทธาญาติโยมตังหลาย หมู่เฮาเจ้าข้าตังหลาย บ่ว่าบ้านใดเมืองใดนะ เวลาเฮาหมดลมหายใจ๋ต๋าย ลมหายต๋ายจาก เขาก็เอาไปเผาน่ะเนาะศรัทธา เปิ้นก็จะเอาไปเผาผีจี่กระดูกในสุสานป่าจ๊า เป๋นตี้สิ้นสุดของก๋านเดินตางเฮาแล้วนะ ยามเมื่อเฮาต๋ายก็บ่ต้องมีอุปาทานเนาะ ว่าอันนี้ก็ของกู ไฮ่นาป่าตาง บ้านจองหอเฮือน เลิกสวนไฮ่นา เป๋นของกูหมดอี้นะ เวลาเฮาล้มหายต๋ายจาก เอาไปบ่ได้สักอย่าง ได้ไปสองอย่างคือบาปกับบุญนี่นะ ในธรรมเปิ้นว่านี่ศรัทธาเนาะ บาปบุญคุณโตษเนี่ย มีขาวกับดำติดต๋ามไปตวย เป๋นเข้าของเงินคำเงินร้อยล้านปันล้าน ตกเป๋นของแก้วมะลูน เป๋นสืบทอดกั๋นไปเอี้ยศรัทธา บ้านจองหอเฮือน แป๋งจัดดีจัดงามก็บ่ได้ไป อันสมบัติพัสถานบริวารพร้อม จะห้อมล้อมเราไว้ก็ได้เพียงหน พอชีพดับทับถมดินสิ้นฝูงชน เหลือเพียงตนไปเปลี่ยวแต่เดียวดาย สมกำตี้เปิ้นว่า ยามเมื่อเฮาหนุ่มๆ ก๋ำๆ ปะกั๋นตี้โฮงเหล้า เวลาเฒ่ามาก็ปะกั๋นตี้โฮงยา เวลาเกิดว่ามรณามาแล้วปะกั๋นตี้เซิงตะกอน มันไปตี้หั้นหมดอะศรัทธา ยากดีมีจ๋น คนรวยคนบ่รวย เมื่อว่าหมดลมหายใจ๋ก็ไปเหมือนกั๋นหมด คนตุ๊กข์คนผานอับจ๋นกั๋นยากก็ไปเหมือนกั๋น มีเงินมีคำส่งตึกโรงพยาบาล ลูกหลานก็ไปส่งตึกเซิงตะกอนน่ะเนาะ นอกจากนั้นฝั่งกำหน้าก็แล้วแต่เฮาอะ ทำดีก็ไปสวรรค์เนี่ยเนาะ ในธรรมเปิ้นว่านะ อันนี้ก็ กั๋นว่าเปิ้นเข้ากรรมป่าแฮ่วป่าจ๊าก็คือหมายความว่านิมนต์ครูบาอาจ๋ารย์ไปเข้าตูบเข้าปางไปเป๋นเน่อนาบุญ ตูบปางนี่ก็ เปิ้นก็เอาเฟิงแป๋งซะนะ เอาเฟิงแป๋งแล้วเปิ้นเอาเต็นท์หลวงโขบลงกำนะ เต็นท์หลวงหลังนึ่งก็ได้สองเต็นท์น้อย เขานอนหั้นนะ ก็เวลาฝนตกนี่ก็สบายอยู่ ก็สบาย มันสบาย หัวก็มันจะไหลเข้ามาในเต็นท์นะกำฮู้เนาะ มันมีห้องหล่อนี่ ก็เข้ากรรมนี่ตุ๊ลุงนี่ชอบนะ หุม หุมแต๊ๆ เข้ากรรมป่าแฮ่วซ้ำหุม มันจะหื้อ มันหลับดีหอ มันยาน นอนวัดนี่นอนหลับนี่ ปุถะปิ่นไปปิ่นมา ไปนอนป่าแฮ่วหลับดีว่ะ หลับดีแต๊เน่อ แล้วคืนแล้วนี่มันใค่หลับดีเนี่ย คืนแล้วปี้หื้อหมู่ ว่าบ่ได้นอนหลับหนักไปจ๊ะ วันแรกก็ว่า เอ๊ะ เปิ้นเตศน์ธรรม พระครูวรธรรมานาถเตศน์ธรรมจบเมื่อใดบ่ฮู้คิง สะดุ้งตื่นมาดักวีด ปะโธ่ ได้ยินกะเสียงกบเสียงเขียดเฮ้ย เพราะว่ามันนั้นอยู่ก๋างตุ่งก๋างนาดู ป่าแฮ่วเปิ้นนะ ได้ยินเสียงเขียดฮ้องเดิดเท่านี้ ดักวีดดักวอยเนาะ อันนี้ก็คือเข้ากรรมเนาะ ศรัทธาเนาะ แล้วก็ยังเส้งกรรมเน่อนะ ประกาศไปหน่อยเนาะ ในวันตี้ 17 กะ 17 ถึง 22 มกรานี่ก็ยังมีกรรมแถมตี้นึ่ง เปิ้นจะเข้ากรรมตี้วัดเน่อ อันนี้นะ เอ๊ะ สำนักสงฆ์ธรรมวิมลนี่ก็ฮะ มังคลาราม สน. ปู้นนะ หนองสมณะปู้นนะ ตุ๊ปี้สิทธิ์ครับปู้น ตุ๊ปี้สิทธิ์ ปอหลวงวงศ์อะ การุณแก้วเซ็งครับปู้นนะ หนองสมณะ ตำบลนครเจดีย์ เปิ้นจะเข้าเริ่มวันตี้ 17 ถึง 22 มกราเนาะ แต่ละตี้นี่ก็ศรัทธาญาติโยมคนนักคนหลายเนาะ เปิ้นไปซ่าเข้ากรรมกั๋นก้า ไปตานโก๊ะเข้ากั๋นก้าอี้นะ ไปตานทำก้อมทำยอยกั๋น แล้วก็ตี้อันบางทีเปิ้นก็ตานตุงไว้ก่ะ ตานตุง ตุงปัจจัย ก็เป๋นกุศโลบายตี้ว่าหาเงินเข้าป่าแฮ่ว อย่างตี้อันวัดอัน ตี้ป่าแฮ่ว สันขยอมนี่นะ เปิ้นแป๋งเมรุ 800,000 ป๋ายซะนะ ดู 800,000 ป๋ายนะ แล้วก็ได้งบประมาณจาก อปต. พ่องก้าเอี้ยกั๋นเนาะ แล้วก็หางบประมาณกั๋น ก็เปิ้นก็มาไฮ่มาฮอมกั๋นเนี่ยเนาะ ศรัทธาญาติโยมตังหลาย ก็อันนี้ก็คืองานเข้ากรรม โอ้ ศรัทธาญาติโยมตังหลายก็เฮาไปไหนก็จะไปประมาทเหมือนกั๋นเน่อ ตังโควิดโความนี่ก็จะไปประมาทกั๋น มันมาสอบนะ แมงอันเนี้ย มาสอบยามหนาว ไปไหนก็ปิดหูดังปิดจมูกไว้นะ จะไปประมาท กาดจะไปตกเตอเนาะ จากนั้นก็วันพูกนี้ก็ ตี้นี่ก็เปิ้นก็จะมีก๋านฮ้างโคตานส้ายตานแตนกั๋นเนาะ ดาโคตานส้ายตานแตนกั๋น มีข้าว มีผักไม้ไส้เคือ พริกหนุ่ม บ่าเขือ กะหล่ำหยังก็เอามาตาน ฟักหมุ่น โอ้ วันนั้นนี่ตี้อันดงนิมิตน้ำดิบน้อยนี่ โปะโต เต็มลำเฮอลามไปว่าตังลุ่มปู้นเนาะ น้ำดิบน้อยนี่คนนักคนหลายเนาะศรัทธา ถ้าท่านรองพิเชษฐ์เขานี่นะ ป้อหลวงโอนเขาเนี่ย วัฒนาเขา เปิ้นปิ๊นกั๋นเฮ้ย ตึงญิงตึงจาย ตุ๊เจ้าย่ำแตนตื่นแตนลุก โปะโต เปิ้นมากวาดกั๋น โอ้ ใค่ตึงหาเน่อ เปิ้นก็ได้ปัจจัยหลายอยู่เนาะ ก็เปิ้นก็แป๋งวิหารเน่อนั่นน่ะ สร้างวิหารตี้วัดดงนิมิตน้ำดิบน้อย ตี้ป่าจ๊าป่ากำ ตี้อันสันขยอมนี่ก็พระอธิการแจ้ง สุทธิจิตโตโลนะ ตุ๊ปี้แจ้ง ตุ๊ปี้แจ้งนี่ก็เป๋นคนสังคมนะ จ้วยเหลือสังคม เปิ้นมีเครื่องเสียงเอกอะ กู่แดงมิวสิก เวลาครูบาอาจ๋ารย์ต๋ามวัดต๋ามวา เปิ้นมีก๋านมีงาน ตุ๊ปี้ก็เปิ้นเอาเครื่องไปจ้วย เอาลูกน้องไป เอาไปบ่า เอาไปจ้วยเปิ้นเนี่ย เครื่องเปิ้นดัง เครื่องเสียงเปิ้นก็ดังตวยเนาะ ขอตักตังไลน์ แม่อุ๊ยสาวคุ้มตะวันตักมาตังไลน์นะ แล้วก็โยมตังโบกก้าง โดยชมรมสกาย 79 นะ แล้วก็คลื่นสีขาว 139 นิกรชายน้อย ปี้น้องตังหนองหล่องเน่อ ตักมาตังไลน์ วัดมณฑาทิพย์ 52 นี่ คุณแม่สิรินทิพย์ บุญเลิศ นี่ก็ฟังอยู่เจ้า ปี้อ้ายใต้โห บรรจง กันทวงศ์ บรรจง กันทวงศ์ น้ำดิบเน่อเน่อ แม่หลวงสายฝน จันทร์กุณนะ จากปี้น้องหล่ายปิงหนองผาขาว แล้วก็โยมปี้น้อย อันนี้ยุพิน หอมมาลา ปี้น้อยจากแม่โยก แล้วก็แม่เดือนเพ็ญ ทิมหว่าง หนองห้าน้ำบ่อหลวง ฟังอยู่เน่อ อี้นะ ขอบคุณเน่อตี้เปิ้นตักกั๋นมาตังไลน์ ตุ๊ลุงก็ตักกั๋นไปตังไลน์กั๋นไป ศรัทธาญาติโยม แต่เจ๊าเตศน์ธรรมก็ลืมประกาศไปว่า ขอนำกุศลบุญตานนี่ส่งไปหายังจิตตะดวงวิญญาณของแม่อุ๊ยทอนตวยเน่อ แม่อุ๊ยทอน นันหล่า นี่เปิ้นเป๋นกู้จีวิตของป้อสวัสดิ์ นันหล่า ซึ่งก็เป๋น 60 ผู้ใหญ่ตี้ตุ๊ลุงเคารพนับถือ แม่อุ๊ยทอน นันหล่า นี่อยู่ปู๊นหน้าวัดน้ำดิบหลวงปู๊นนะ อายุเปิ้น 90 ปี๋ว่าดู และเปิ้นเสียวันตี้ 9 อะนะ เสียว่าเนี่ย เสียวันตี้ 9 แล้วลูกเปิ้นมี 9 คนอะดู ตองเก้าก็อย่าง น้ำดิบหลวงปู๊นนะ เปิ้นจะเสียวันพัดเน่อ ตี้ 12 วันออกกรรมพอดีเน่อ นะ ป้อสวัสดิ์ นันหล่า เปิ้นก็เป๋นกู้จีวิตเปิ้นเนาะ ฉะนั้นก็เจ๊าก็เตศน์น้ำเตศน์ธรรมอุทิศบุญกุศลไปหา พูกนี้ก็ใช้พิชัย นันหล่า ก็มาเอาผ้านะ ตุ๊ลุงก็ฮอมผ้าไป ฮอมปัจจัยฮอมผ้าไปเนาะ ตี้น้ำดิบหลวงปู๊นนะ เอาละ ศรัทธา ตุ๊ลุงจะเปิดสายสักสี่ห้าสาย เดี๋ยวจะพักยั้งกิ๋นน้ำกิ๋นถ่ายกั๋นเนาะ ปี้น้องศรัทธาฟังอยู่ตังใด เปลี่ยนบรรยากาศจะเช็คคลื่นเช็คสาย ใผจะโทรมาก็โทรมาตี้เบอร์ 089 955 6506 นี่ ลองโทรกั๋นมาเน่อ แต่เจ๊าน้องเบลก็ตักมากำนะ น้องเบลว่าดังแล้วเน่อตุ๊ลุง นี่นะ น้องเบลมาแล้วละ เจริญปอน ตุ๊ลุงครับผม เจริญปอน ครับ แต่เจ๊าก็ฟังตุ๊ลุงอยู่นะครับ อ๋อ ดีก่ะ ดีก่ะ จะได้ก็หื้อกำลังใจ๋ตุ๊ลุงมีสุขภาพแข็งแรง ปี๋ใหม่ปี๋นี้ แล้วก็ตลอดไปนะครับ ขอบคุณน้องเบลเน่อ ครับ ไหว้สาตุ๊ลุงด้วยนะครับ สาธุ น้องเบลเปิ้นไปแอ่วบ้านแม่เปิ้นโด พิษโลกว่าเปิ้นปิ๊กมาแล้ว เจริญปอน ตุ๊ลุง แม่บัวผัดฟังอยู่เน่อ โอ้ แม่อายฝางมาละ แม่บัวผัด ยินดีตรงเนี้ย ฟังมาเจ็ดคำละ เจ็ดคำละ ประมาณตายแล้ว กำลังใจ๋เน่อ ขอบคุณเน่อแม่ สาธุ สาธุ แม่บัวผัด กุลัน ฝาง เจริญปอน เจ้า ไหว้สาเจ้าต้านหนาน แจ้งหกลิ้นฟังอยู่เน่อ ชัดเจนดีเน่อเจ้า แม่จันทร์ศรี สุขาเนาะ เจ้า แจ่งหัวลิน ยินดีแม่นักๆ เน่อ เจ้า สาธุ ไหว้สาเจ้า อ้าว ต้านใดแถมโทรกั๋นเข้ามา 089 955 6506 เจริญปอน ไหว้สาเจ้า แม่อยู่ตางใด ฮะ ขอกลับไปยัง โอ้ หลวงพ่อกฤษก้า โอ้ ขอสุมา ขอโทษนะ หลวงพ่อกฤษเหงา ไหว้สาเจ้า อันนี้ก็นึกว่าเป๋นแม่ก้าอย่าง แล้ว เห็นแล้ว ใช้ได้ ใช้ได้ เท่านี้ก็พอแล้ว ครับ หลวงพ่อกฤษปางโม่ นี่เปิ้นฟังตลอดเน่อ ปางโม่นี่นะ อุทยาน อุทยานปางโม่ ขอบคุณหลวงพ่อกฤษนะ ไหว้สาเจ้า ก็นึกว่าแม่ บอบอ ผม เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สมผัสเนาะ เจ้า ฟังอยู่เจ้า อันนี้อยู่ปู๊น ชัดเจนดี ตุ๊ลุงออกเมื่อเจ๊าเจ้าก่ะเจ้า วันพัดปู๊นก่ะ มาวันพัด อ๋อ นึกว่าออกวันจันทร์เจ้า อันพูกนี่ท่านหา วันพูกนะ เจ้า อันวันพุธพูกนี่อันอาจ๋ารย์ปู๊นก่ะ วัดหริการาม พระครูสังฆรักษ์ ธนอัต รัตนสิรินะ เจ้า ยินดีเน่อ สาธุ อ้าว 089 955 6506 เจริญปอน ไหว้สาเจ้า แม่อยู่ตางใด อยู่บ้านคายเจ้า โอ้ แม่มะลิวัลย์เนาะ แม่มะลิวัลย์ พี่ สบายดีแล้วเนาะ สบายดีตลอด เจ้า พี่เคาะงาน แม่อาย เคาะงาน นี่เปิ้นยังจะเข้ากรรมวันตี้ 17 นี่อยู่ บ้านคายใน 17 ก็เข้าเหมือนกั๋นนะ ตุ๊ลุงบ่ได้ไปอยู่ปู๊นหนองเจดีย์ปู๊น อ๋อ เจ้า ฝากความคิดถึงไปตางหน้าเมืองน้อยด้วยเนาะ เจ้า ถ้าจะได้เจออยู่ ถ้าไปเข้ากรรมวันบ้านหน้าเมืองเขาเข้า หน้าเมืองน้อย ยะถาธง วันนั้นก็ปะป้อเล็งดาว หลานเปิ้นโน่น ป้อเล็งดาวนี่ ใจแก้ว เอา ขอบคุณแม่มะลิวัลย์เน่อ เจ้า สาธุ บ้านคายมาแล้ว หรือว่าแม่อายนะ หลังกาดแม่สาวนะ เจริญปอน เจริญปอน โอ้ เข้ามาใหม่ โอ้ หลวงพ่อ สุมาเน่อ หลวงพ่อโทรเข้ามา ขอโทษนะ เดี๋ยวไปหาหลวงพ่อ เปิ้นมีหยังพุ้นนะ หลวงพ่อเปิ้นโทรมา เอา เข้ามาใหม่ เข้ามาใหม่ 089 955 6506 อ้าว มาแล้ว โอ้ สายกึ๊นเหมือนกั๋นเน่อ เจริญปอน เจ้า ไหว้สาเจ้า แม่หลวงปันแหละ เจ้า แม่หลวงปันธาตุโชค ฟังอยู่เน่อต้าน บึดก็ไปแอ่วงานอยู่ก้า ตาล่ออะ ใก้ก้านี่ บึดก่อนเจ้า เจ้า แม่ครูเสกเอ่ยเขาซอยหั้นเนาะ เจ้าตุ๊ลุงก็ไปนะกะ คนหลายน่ะ อ๋อ คนหลายเนาะ บ่ได้ไปแต่เจ๊าอะ เจ้า ป้อหลวงสุขก็ติ้วแขนมา มาสรงน้ำก่อนน่ะ สรงน้ำพระธาตุก่อน ป้อหลวงสุข คนหลาย เจ้า ม่วนดีเนาะ มีตึงย้อนยุคตวย สาธุเน่อ เจ้า พระเดชพระคุณท่านเจ้าคุณพระเทพปริยัติ เปิ้นจะมาตอนบ่าย ช่วงเจ๊าเปิ้นไปตี้แม่ริม เจ้าคณะจังหวัดเชียงใหม่ วัดเจ็ดยอด เจริญปอน นมัสการเจ้าลุง โอ้ ยายพรเนาะ ร้องวัวแดง ชัดเจนดีเนาะ ชัดเจนดี ดีแล้ว ดีแล้ว บุญฮักษา อยู่ดีมีสุขเน่อ ยายพร เจริญปอน กราบไหว้สา โอ้ ไหว้สา ไหว้สา บ่หันหน้าสักเตื้อ บ่ได้ยินสักเตื้อเน่ โอ้ หลวงพ่อมานิด โอ้ กึ๊ดตึงหากั๋นแต่ก็ว่าง ไม่บ่ค่อยว่างเดียว หลวงพ่อมานิด ฟังก็โทษ โทษ เปิดมาแล้วก็เจอแต่มหาสมศักดิ์เนาะ ขอทำหน้าที่แทนกั๋นเนาะ แทนกั๋นก่ะ อันคราวแล้วนี่ผมไปติดงานหลายปิ้งปู๊นก่ะ ฝั่งละปูนปู๊น แล้วเขากำนี่ก่ะ อันตังวัดแม่ฮ่องไคร้เปิ้นบ่ได้เจิญ บ่ได้นิมนต์ไปตังปู๊นก่ะ เปิ้นมีงานหยัง โอ้เน่อ เปิ้นจะเข้ากรรมนะ เปิ้นบ่นิมนต์ไผ ใผจะมาก็มาเต็มๆ แล้วก็มีก๋านทำบุญประจ๋ำปี๋ตวย อ๋อ คนนึกว่าอันหลวงลุงนี่นะว่า หลวงลุง ใผจะมาตังวัดแม่ฮ่องไคร้เนาะ เป๋นอย่างเน่อ ถ้าอย่างใดก็ จะขึ้นไปแฮมๆ มาก่อน เดี๋ยวนี้ไปแฮมแก่ด้วยเหรอ แฮมๆ มาก็ได้เนาะ ยังติดตามตามสัญญาณนั่นน่ะ ฟังกะ เดี๋ยวนี้ก็อยู่ในพื้นที่ที่เสียงก้องดัง ทางก๋าน เดี๋ยวนี้ก็จัดในเนี่ยกะ จัดในห้องส่งเลยกะ วันพูกนี่วันพุธบ่ได้มา บ่ได้ออกอากาศมาเจ้าเตื้อเนาะ วันพฤหัสครับ วันพฤหัส ศุกร์ เสาร์ วันพฤหัสกับวันพูกนี่บ่ได้ออกเหรอ พูกนี่ท่านอาอัดครับ ตุ๊ปี้โอม แม่น แม่น หาริการาม วัดหาริการาม ครับ วันพฤหัสลุง วันศุกร์ลุง วันศุกร์บ่ใช่ พฤหัส ศุกร์ เสาร์ วันศุกร์ ท่าน พฤหัส ศุกร์ เสาร์ เดี๋ยวนี้เปลี่ยนเอาตุ๊ลุงแดงไว้เนาะ ตุ๊ลุงแดงก็ออกแล้วกะ วันศุกร์อะ เปิ้นก็จะได้โฆษณางานเปิ้นด้วยเนาะ แม่นน่ะ แม่น ให้มาอยู่เนอะ มากะ มากะ โธ่ เปิ้นจะมีงานหรอ ให้ออกอากาศวันศุกร์อยู่เนาะ ครับ อ้าว อยู่ดีมีสุข โชคดีปีใหม่เนอะ โอ้ แต๊กะ แต๊กะ สวัสดีปีใหม่หลวงพ่อด้วยเนอะ ผมบ่ได้ แต่อวยพรกั๋น อวยพรเนาะ อวยพรเนาะ อวยพรศรัทธาญาติโยมด้วยกะ ศรัทธาญาติโยมเนอะ ทุกคนทุกท่าน มีสุขภาพแข็งแรง พลานามัยที่สมบูรณ์ มีความสุข ความสบายกายสบายใจ ห้ามเจ็บไข้ได้ป่วย โรคภัยไข้เจ็บทั้งหลายหายไปกำหมด ปี 65 ละ แต๊กะ อยู่ดีมีสุขตลอดไป 2566 ได้ตลอดกาลนาน สาธุ ทุกคนทุกท่าน เจริญพร โอ้ สาธุเนอะ ปอนหลวงพ่อนี่ศักดิ์สิทธิ์เนอะ ศรัทธาหลวงพ่อมานิต ถาวโร ฮู้ วันนี้โจคดี เปิ้นโทรมาตอนบ่าย ตามปกติเปิ้นจะโทรตอนเจ๊านะ ฟังตุ๊ลุงจบแล้วเนี่ยก็ 4 โมง เปิ้นก็ไปสวดมนต์อะ สวดมนต์แผ่เมตตาสรรพสัตว์ตังหลายโตยเองอะเนาะ เปิ้นก็บ่ได้อยู่ได้ยากเหมือนหลวงพ่อนะ เอาไว้แต่อีกก่อนเนาะ ศรัทธาญาติโยมได้เก้าสายหอกกำเดียวมันได้เนาะ กำเดียวก่อน ไผบ่แตนก็กำเดียวก็ค่อยโทรมาแถมเด้อ ตุ๊ลุงก็พักยั้งกิ๋นน้ำกิ๋นหนองไว้ก่อน เดี๋ยวมาว่ากั๋น เดี๋ยวเล่านิทานสองสามเรื่องก่อนเด้อ เอา เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย เจริญปอนช่วงตี้สองเนอะ นะ ช่วงตี้สองก็มาปะกั๋นแถม รายก๋านสารธรรมยามบ่าย ซึ่งก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนานชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้บุญวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ซึ่งวันนี้ก็เป๋นวันก๋านเนาะ ศรัทธา ก็จะได้เล่านิทานหื้อศรัทธาญาติโยมได้ฟังกั๋น ขอบคุณเน่อ สำหรับสถานีกู้ตี้กู้แห่งตี้เปิ้นได้ลิงก์สัญญาณไว้เนาะ ศรัทธา ซึ่งก็วันนี้ปี้น้องศรัทธาหลายตี้หลายตางหลายบ้านหลายจองเนาะ ก็ได้ฟังกั๋นไปนะ ในรายก๋านสารธรรมยามบ่าย เดี๋ยวก่อนเน่อ ฉะนั้นคณะศรัทธาสาธุชนเฮา กิ๋นตานหยาดน้ำเอาไว้หลงหลาย จักได้สบายเกิดสุขไปน่ะ ตุ๊ลุงก็ตั้งไว้นี่ เมสเซนเจอร์ ก็เดี๋ยวค่อยเซาะหาเนาะ เดี๋ยวค่อยเซาะหา เอานี่มาไว้ก่อน อันนี้เนี่ย สมัยครั้งพุทธกาล วันหนึ่งมีชายคนหนึ่งออกจากบ้านไปแต่เช้าตรู่ ไปหันใส่พระภิกษุยืนห่มผ้าจีวรอยู่นะ อยู่ในวัด โดยสถานที่ห่มจีวรนั้นมีหญ้างอกขึ้นมาบ่ดู จายผ้าจีวรจึงไปเกยกัวกับหญ้าตี้หากก็ปิ้นเป๊ะอยู่ มันปิ้นน้ำค้างเนาะ จายผ้าจีวรก็เป๊ะไปหมด ก็กึ๊ดว่า เอ๊ะ เฮาควรตี้จะถางหญ้าบริเวณนั้นหื้อมันหมดไสวะยะ ในวันรุ่งขึ้นเนาะ เขาก็จึงเอาจอบเอาคบกไปถางหญ้าจ๋นโล่งเตียน นี่ พอวันรุ่งขึ้น เมื่อพระภิกษุมาห่มจีวรนั้น ก็ไปหันชายผ้าเหลืองของพระภิกษุรูปนั้น ตกหล่นอยู่บนพื้นดิน จึงเปื้อนฝุ่น จึงกึ๊ดว่า เอ๊ะ เฮาควรจะเขี่ยทรายไดหญ้านี่เนาะ หื้อมันเสมอกั๋น แล้วก็อันขุนทรายมาปูนี่ บ่หื้อมันมีขี้ฝุ่นขี้ดินนี่ก่ะ ต่อมาแหมวันนึ่ง ช่วงก่อนเพล มีแดดออกแดดกล้าแล้วเนาะ แดดกล้าแล้ว เขาก็จึงหันพระภิกษุก่ำลังห่มจีวร ตี้หันเป๋นเหงื่อไคลออกจากร่างกายของท่าน จึงกึ๊ดว่า โอ้ เฮาควรจะสร้างมณฑปเนี่ย มณฑปในตี้นี้ แล้วก็จึงสร้างมณฑปขึ้นเนี่ย พอรุ่งเจ๊าแหมวันนึ่ง ฝนก็ซ้ำมาตกเนาะ ฝนตกพรำๆ แต่เจ๊าตรู่ เขาก็หันพระภิกษุมีจีวรเป๊ะหมด จึงกึ๊ดว่า เอ๊ะ เฮาควรจะสร้างศาลาในตี้นี้ แล้วก็จึงสร้างศาลาขึ้น แล้วกึ๊ดว่า บัดนี้เฮาควรจะทำบุญฉลองศาลา นี่ เปิ้นจะฉลองศาลาแล้ว เขาจึงนิมนต์พระภิกษุสงฆ์ มีพระพุทธเจ้าเป๋นองค์ประธานประมุขเนาะ แล้วก็หื้อพระภิกษุตังหลายนั่งตังภายในตังภายนอกศาลานั้นแล้ว ถวายภัตตาหาร ในเวลาเสร็จภัตตกิจแล้ว เขาจึงกราบทูลเล่าบุญทั้งหมดตี้ทำมาหื้อพระพุทธเจ้าทรงทราบนะ ได้แก่ตั้งแต่ถางหญ้า ถมทราย สร้างมณฑป สร้างศาลา พระพุทธเจ้านะ จึงตรัสอนุโมทนาเนาะ เปิ้นก็บอกว่า แปลว่าปุคคละผู้ใดมีปัญญาสร้างบุญกุศลอยู่คราวละน้อยๆ โดยลำดับ จะกำจัดมลทินคือกิเลสของตนได้ เหมือนจั่งทองปัดเป่าสนิมทอง ฉะนั้นเนี่ย เมื่อจบพระธรรมเทศนา จายคนนั้นก็บรรลุธรรมเป๋นพระโสดาบัน นี่ อันนี้นะ เปิ้นอธิบายไป นึ่ง มณฑปนั้นก็หมายถึงสถาปัตยกรรมชนิดนึ่ง ฐานล่างเป๋นรูปสี่เหลี่ยมจัตุรัสนะ มณฑปนะ สร้างโดยไม้หรืออิฐ หรือก็อิฐถือปูน ยอดหลังคาเป๋นทรงจอมแห ฮู้จักจอมแห ปกติสร้างไว้สำหรับประดิษฐานสิ่งตี้เคารพสักการะ เช่น พระพุทธรูปเจ้ากา เอาไว้บรรจุพระไตรปิฎกกา เป๋นต้น ในตี้นี้เปิ้นสร้างไว้สำหรับพระภิกษุใจ๊เป๋นสถานตี้ห่มจีวร แล้วก็สอง ข้อตี้สองเปิ้นบอกว่า บุญทุกบุญตี้เฮาทำ บ่ว่าจะเล็กจะน้อย หรือว่าบุญใหญ่ เช่น กวาดทรายไดหญ้า กวาดวัดกวาดวา หาละโจ หาละจัง หาละนาง หาละติ ถวายภัตตาหารเพลก็ดี สร้างศาลาเป๋นตานก็ดี ล้วนเป๋นก๋านชำระล้างใจ๋ของเฮาหื้อสะอาดจากมลมลทิน คือกิเลสทั้งสิ้น และก็เมื่อสั่งสมบุญจ๋นนักแล้วก็ปอแล้วก็จะได้บรรลุธรรม จะได้บรรลุธรรมเป๋นพระอริยะบุคคลในตี้สุดนี่ ข้อตี้สามนำกำให้หน่อยนึ่ง พระไตรปิฎกและก็อรรถกถาแปลฉบับมหามกุฏราชวิทยาลัยวะ เนี่ย เล่มที่ 43 หน้าที่ 13 และ 15 จบลงไปซะนะ พระพุทธเจ้าก็ทรงตรัสว่า เป๋นคาถาเนาะ แปลว่า เด็กและผู้ใหญ่ คนชั่วและคนดี คนรวยและคนจน ทั้งหมดล้วนมีความอนิจจัง คือความต๋ายเป๋นเบื้องหน้าเน่อ นะ ก๋านเกิดแก่เจ็บต๋าย ทุกคนล้วนหนีบ่ป๊น หนีกั๋นบ่ป๊น บ่ว่าจะยากดีมีจนเหมือนกั๋นหมด ต่างกั๋นตี้จะมีนักมีหน้อย เร็วหรือจ๊าเท่านั้นเอง เนี่ย ตึงวันนี้เปิ้นบอกว่า ทุกวันนี้เฮาได้เกิดมาแล้ว แก่แล้ว เจ็บแล้ว คงเหลือแต่ต๋าย มีเต๋อนะ คงเหลือแต่ต๋ายนะ ก็ยังตี้จะบ่เจอเต๋อนะ ซึ่งจ๊าหรือเร็วก็ต้องเจอแน่นอน จงอย่าประมาทเน่อ เนี่ย เปิ้นบ่หื้อประมาทเน่อลุงเน่อ จงอย่าประมาทในการดำเนินชีวิต ควรใจ๊ชีวิตตี้เหลือนะ ในการสร้างประโยชน์หื้อกับตนเอง และก็สังคม ตี้สำคัญ ควรหมั่นทำบุญหื้อตาน รักษาศีล สวดมนต์ภาวนา อย่างสม่ำเสมอ เปื้อสร้างคุณค่าหื้อกับอันชีวิตและก็จิตใจ๋ของเฮา สามารถสัมผัสได้ในขณะนี้ ตี้ยังมีชีวิตอยู่เน่อ จบ ศรัทธาญาติโยมนะ อันนี้ก็เป๋นข้อคิดเน่อ ขอบคุณคุณโยมยุพิน หอมมาลา ปี้น้อย ส่งมาเน่อ เป๋นข้อคิด คติธรรมนะ เอาละ ต่อนี้ไป ตุ๊ลุงจะเล่านิทานกั๋นเน่อ เมินแล้วนะ บ่ได้เล่านิทานนะเนาะ เล่าผ่อเล่าเป๋นจะหื้อ เปลี่ยนแว่นต๋าก่อน เอาเบอร์ 300 ใส่ โตมันน้อย นิทานเรื่องนี้มีชื่อว่า มีห่วง แน่ สัตตปาตชาดก วงเล็บ มีห่วง มีจะใดลองฟังผ่อเน่อ ศรัทธา นี่เป๋นคติธรรมนะ ณ เชตวันวิหาร พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้ เปื้อสอนหื้อฮู้จักว่าผู้ใดเป๋นคือมิตรแท้ หรือว่ามิตรเทม นี่ เพราะมีพระภิกษุสองกลุ่มเน่อ ก็สองกลุ่มก็คือสองพวกสองกลุ่ม คือกลุ่มปัณฑุกะ และก็โลหิตกะนะ กล่าวโต้ษกั๋นไปมา เพราะถูกยุยงนะ คือเปิ้นสุยอะนะ ก็มีความว่าในอดีตเน่อ กระฎุมพี กระฎุมปีกอยู่นะ เฮาว่านะ มีกระฎุมพีผู้นึ่งนะ มันเป๋นจาวชนบทนะ คือเป๋นอดีตกระฎุมพีผู้นึ่ง หื้อจาวบ้านชนบทนะ หื้อจาวบ้านจาวจองนะ ยืมเงินไป 1,000 กหาปณะ ว่าดูนะ หื้อยืมเงินไป แต่ว่าบ่นานเต้าใดเน่อ กระฎุมพีนี่ก็คืออันเปิ้นเสียแก่ชีวิตไป เปิ้นต๋ายไปว่ะนะ ในกาลต่อมาภรรยาของกระฎุมพีนี่ก็ล้มป่วยแหมคนนึ่ง นั่น เจ้าของเงินกู้นี่นะ ล้มป่วยแถม ผัวเปิ้นต๋ายไปแล้ว ยังเมียก็ล้มป่วย นางจึงบอกหื้อบุตร หื้อลูกจายของเปิ้นน่ะ ไปโทงเอาสตางค์มาเหียก่อนเน่อ ก่อนตี้แม่จะต๋ายนี่นะ ไอ้น่ะ ไปไล่โทงมา มันนั้นมีสัญญาหยังอะ มันเวลาอี่แม่ต๋ายน่ะ สูก็ลำบาก เปิ้นจะโกงมาหมดอะกะ เอ๊ะกะ เพราะเกรงว่าหากว่าตนต๋ายไปแล้ว จาวบ้านชนบทนั้นจะกลับคำบ่คืนเงินหื้อเนี่ย บุตรจายของเปิ้นเนาะ บุตรจายของเปิ้นก็จึงออกเดินทางไปยังชนบทนี่ ไปต๋ามคำสั่งของมารดา เวลาผ่านไปได้ 2 วันว่ะ คือแม่ของเปิ้นกับภรรยาของอันกระฎุมพีน่ะ คืนต๋ายไปว่ะนะ แม่ของเปิ้นก็ได้สิ้นใจ๋ต๋ายไปเหียก่อนนะ แต่ด้วยความเป๋นห่วงบุตรเนาะ เป๋นห่วงบุตรตี้ไปตวยเอาสตางค์ ไปทวงเงินน่ะ ไปทวงหนี้นั่นน่ะ เกิดความเป๋นห่วงว่ะ นางเมื่อว่าต๋ายไปแล้วก็คืนมาบังเกิดมาเป๋นหมาจิ้งจอก นางจิ้งจอก เป๋นหมาจิ้งจอกว่ะ ต่อมากระฎุมพีนะก็ไปทวงเงินมาได้มาละนะ จะปิ๊กบ้านปิ๊กจองแล้วเน่อนะ ยังฮู้ว่าแม่ตนต๋ายเน่อกะ เตียวมาเถิงระหว่างก๋างตาง แต่นางจิ้งจอกก็คือเป๋นแม่ในจาติก่อนนะ มันเกิดมาเป๋นหงส์ลูกแล้วเนาะ เป๋นหงส์ลูกว่าอัน ไปทงตังมาได้บ่ได้จ๊ะ เมื่อว่าเป๋นหงส์แล้วก็ต๋ายแล้วมาเกิดเป๋นหมาจิ้งจอก ฮู้ว่าตางเข้ามาจะไปบ้านน่ะ มันมีมหาโจรอยู่นะ มันมีโจรอยู่ นางจิ้งจอกนี่ก็เป๋นหงส์ลูกเนาะ กั๋วโจรปล้น จึงเตือนโดยก๋านตะกุยดินใส่วะ คือหมายความว่ามันนั้นตะกุยดิน คือว่ามันขวัดดินน่ะ ใส่ดินใส่หูใส่ต๋าผ่องกั๋นเนาะ หื้อเล็งไปตางอื่นนะลุงเอ้ย ไปมาตางนี้เน่อ โจรมันถ่าอยู่หั้นนะไอ้น่ะ แต่กระตุ้มปีกนะ กระตุ้มปีกลูกของเปิ้นน่ะนะ กลับบ่ฮู้ว่าเป๋นแม่เนาะ แม่เปิ้นเป๋นหงส์ เอาก้อนหินมาปาใส่วะนะ เอาปาใส่หมาจิ้งจอกนั่นนะ ในกาลต่อมา โจรมันก็เลี้ยงนกไว้เหมือนกั๋นเน่อ โจรนั่นก็เลี้ยงนกไว้เหมือนกั๋น คือว่าเป๋นนกกระไนวะ นกกระไนนี่โจรเลี้ยงไว้เนาะ นกกระไนตั๋วนึ่ง ตี้มหาโจรเลี้ยงไว้ หันกระตุ้มพีถือเอาถุงเงินมาแล้วเนาะ มันก็ฮ้องอันเสียงอันดังวะ ฮ้องก็ยากก็ยากเนาะ ฮ้องหื้ออันเจ้านายมันฮู้เนาะ หื้อมหาโจรฮู้ แต่กระตุ้มพีนั้นกลับกึ๊ดว่า นกตั๋วนี้นี่มันมากล่าวกำสรรเสริญต๋นวะ หาว่าเปิ้นสรรเสริญเนี่ยก่ะ เปิ้นทักทายเปิ้น โอ้ย เปิ้นสรรเสริญเฮาลูนี่ นี่นะ ว่ามหาโจรเมื่อหันกิริยาของนายมานพนะ คือมานพผู้นี้นะ ก็ฮู้ได้ว่า มานพผู้นี้นี่ เป๋นผู้ตี้มีปัญญาน้อย เป๋นปัญญาน้อยเนาะ คนซื่อคนตรง ทั้งยังฮู้โดยว่า จิ้งจอกหมาต๋นนั้นก็คือนะ หมาจิ้งจอกต๋นนั้น น่าจะเป๋นมารดาของมานพตี้มาเกิดใหม่เนี่ย โจรนี่ฮู้พระพุทธนะ เพราะหันแก่ความฮัก นางจิ้งจอกจึงเกิดมาแล้วก็มาต๋ามฮักษา แต่ลูกคนนี้มันก็บ่ฮู้ เอาก้อนหินมาปาใส่นะ พญาโจร หัวหน้าโจร พญาโจรมันมีอย่างไร มหาโจรน่ะ อันหัวหน้าโจรน่ะก็คือป่อยมานพนั้นเดินทางผ่านไปวะ โดยความตี้ว่าบ่ได้ทำร้ายหยังสักอย่าง เดินทางปิ๊กบ้านปิ๊กจองโดยความปลอดภัยวะ แน่ ในกาลต่อมามหาโจรนั้นก็คือพระตถาคตนั่นเอง โอ้ อันพระพุทธเจ้าของเฮานี่เสวยพระชาติเป๋นพระโจรปู้นนะ ศรัทธานะ เป๋นมาหมด พญากวาง พญาฟาน นกแขกเต้า เป๋นมาหมดอะนะ ข้อคิดเรื่องนี้เปิ้นฮู้ว่า ผู้มีปัญญาย่อมฮู้ว่าใผคือมิตรแท้ ใผคือมิตรเทียม แน่ จบลงไปซะนะ ก็บ่ม่วนสักเต้าใดละนะ คือว่าอันนี้ ป้อต๋ายแม่ต๋าย ลูกไปทงหนี้ แม่ก็เป๋นหงส์ เกิดมาเป๋นอันนี้แหมกำเนี่ยนะ เกิดมาเป๋นหมาจิ้งจอก เรื่องนี้ก็จบลงไป ศรัทธาญาติโยม มีแถมเรื่องนึ่งเน่อ ศรัทธา อันนี้ก็มาในชาดกเหมือนกั๋นนะ ได้เล่าเมินแล้วได้ แถมเรื่องนี้เรื่องหยัง เรื่องปัตตาอนุโมทนามัยเน่อ เวลาเปิ้นทำคุณงามความดีตี้ไหนนะ แต่ก่อนนี้เปิ้นจะมีก๋องเพลเนาะ ก๋องปู๋จา เวลาเปิ้นเตศน์ธรรมในวัดในวา จบธรรมเปิ้นจะตีก๊องตึง ตึง ตึงนะ เปิ้นอยู่ก๋างตุ้งก๋างนา ธรรมจบธรรมผูกนั่นแหละก็ยกมือสาธุ ปัตตานุโมทนามัย บุญสำเร็จด้วยการอนุโมทนาซึ่งส่วนบุญนะ อย่างนางมัททีอะ นางมัททีพระเวสสันดรเปิ้นตานลูกตานเต้าเนาะ เมื่อบอกความจริงว่า เดี๋ยวนี้ลูกเฮานะ ชาลีกัณหาเนี่ยนะ ข้าได้ตานหื้อแก่พราหมณ์ชูชกไปแล้วเน่อ นี่นะ นางแทนตี้จะเสียใจ๋นะ ยกมือไหว้ สาธุอนุโมทนา เรียกว่าปัตตานุโมทนามัยเนี่ย บุญสำเร็จโดยการอนุโมทนาซึ่งส่วนบุญ เปิ้นไปทำคุณงามความดีตี้ไหนนะ เฮาสาธุอี้ก็ได้บุญอยู่ อันนี้จะเป๋นอย่างใดลองฟังผ่อนะ เปิ้นว่ามีอุบาสก อุบาสกนี่เป๋นพระโสดาบันนะ เปิ้นได้ไปก๊าไปขายเฮือสำเภา เฮือสำเภานั้นปรากฏว่าไปเถิงก๋างทะเลมหาสมุทรนะ มันมาแตก มันมาอับปางนะ มันนะเฮอลุ่มเนาะ อุบาสกกับบุรุษคนใจ๊ เปิ้นมีคนใจ๊ตวยเนาะ อุบาสกนั้นก็เปิ้นเป๋นคนมีศีลน่ะ แล้วก็ปาคนใจ๊ บุรุษนั้นก็ปากั๋นข้ามไปลอยน้ำไป ไปติดอยู่ ไปอาศัยอยู่เกาะแห่งนึ่งนะ เกาะนั้นน่ะ อุบาสกนั้นก็ตั้งอยู่ในศีลห้าเน่อ ฮักษาศีลอย่างบริสุทธิ์ มีความสุจริตตวย แต่ว่าบุรุษผู้นั้นน่ะ คนใจ๊นั้นน่ะ เปิ้นบ่มีศีลห้า เปิ้นไปฆ่าป๋า ไปยิงนกมาเป๋นอาหารว่ะ เอามาปิ้ง ฆ่าแล้วก็เอามาปิ้ง เอามาจี่ ครั้นสุกดีแล้วก็นำมาหื้อเจ้านายกั๋นเนาะ เอามาหื้ออุบาสกนั้น อุบาสกนั้นก็พิจารณาว่า โอ้ ของอย่างอี้นี่บ่ควรบริโภคเน่อ ไปฆ่าจีวิตเปิ้น ไปฆ่าสัตว์ตัดจีวิตมาบริโภค ข้านี่เป๋นผู้ตี้บริสุทธิ์กับศีล บ่ฆ่าสัตว์ตัดจีวิต ทำจีวิตสัตว์หื้อตกลงไป จะไปเยียะเน่อ อี้นะ กำนี้จะไปฆ่านกฆ่าหนู อุบาสกก็สอนเนาะ บุรุษนั้น จะเป๋นบาปแก่บุรุษนั้นอย่างมากมายนะ อี้นะ อุบาสกนั้นก็จึงห้ามคนใจ๊ ข้าใจ๊นะ ห้ามไปเยียะห้ามซ้ำนะ จะไปเอามาบริโภคนะ อุบาสกนั้นนะ อุบาสกนั้นจึงระลึกนึกถึงคุณของพระรัตนตรัย คุณศีล คุณตาน คุณภาวนาต่างๆ ตี้ตนฮักษามา ก็บันดาลหื้อหมู่นาคราช หมู่นาคตังหลายนะ หมู่นาคและเทพไท้เทวดาตังหลาย มาเนรมิตเฮือสำเภาทองอันโสภาว่ะเนาะ บรรทุกซึ่งแก้วเจ็ดประก๋านนะ แล้วก็เจิญอุบาสกนั้นขึ้นมาสู่ในเฮือสำเภาทอง อุบาสกนั้นก็จึงฮ้องเรียกบุรุษคนนั้นนะ คนใจ๊นั้นนะ หื้อมาขึ้นเฮือตวยกั๋น เทพยดาตังหลายห้ามไว้ว่ะ เทพยดาห้ามไว้อย่างใด ห้ามไว้บ่หื้อขึ้น เพราะบุรุษนั้นเป๋นคนใจ๋บาป บ่มีกุศลว่ะ มีกุศล ถ้าหากว่าขึ้นมาเฮือเฮานี่นะ เฮือเฮาก็จะจุ๋มแต๊ดตี้เหนี่ยวอี้ว่ะนะ จะอับปางจะจุ๋มแต๊ดตี้ มันตึงขึ้นไปไหนบ่ได้ จะจุ๋มแต๊ดตี้เหนี่ยวอี้นะ ก็อุบาสกนั้นก็ฟังเทพยดาห้ามแล้ว จึง โอ้ อย่างใดก็ต๋ามเต๊อะเนาะ ก็ขอแบ่งส่วนบุญส่วนกุศล ส่วนบุญตาน มี กุศล ตานแล้วก็ศีลภาวนานี่หื้อกับบุรุษผู้นั้น ตี้โดยเฉพาะหน้านะ ก็คือขอแบ่งบุญหื้อเปิ้นนี่นะ บุรุษผู้นั้นก็เลยอนุโมทนาว่ะ เนี่ย ยกมือไหว้สาธุเอ้ยนะ อนุโมทนาซึ่งส่วนบุญส่วนกุศล เทพยดาตังหลายก็เลยหื้อบุรุษนั้นขึ้นเฮือสำเภา ไปส่งถึงฝั่งอย่างปลอดภัย สมดังความปรารถนา เนี่ย โดยผลตี้อนุโมทนาซึ่งส่วนบุญ เนี่ย จบลงไปซะดา อันนี้ก็บ่ม่วนสักเต้าใด คือว่าอันนี้เฮา หมายความว่าบุญ เฮาอนุโมทนา หันเปิ้นทำคุณงามความดีตี้ไหน เฮาก็อนุโมทนาเน่อ อี้นะ สาธุ สาธุ อนุโมทนาในส่วนบุญ ขอหื้ออัน เปิ้นไปบอกกิ๋นบอกตานเนี่ยนะ บอกกิ๋นบอกตาน ก่อนนี่เปิ้นจะมีซองดอก เปิ้นจะกิ๋นหั้นตานนี่ก็เปิ้นหื้อปู่ล่ามไปบอกนี่ ตานข้าวใหม่เน่อ ไปตานข้าวใหม่ก็ได้นะ อนุโมทนา เรียกว่าปัตตานุโมทนามัย จบลงไป ตอนนี้ก็มีแถมเรื่องนึ่งเนาะ แถมเรื่องนี้ก็จบพอดี แถมเรื่องนี้เรื่องหยัง อันนี้ก็เป๋นแถมเรื่องแบบนึ่งเน่อ เป๋นอันของครูบาเจ้าเขาปีเน่อนี่นะ นิทานเรื่องนี้นะ นิทานกรรมฐานข้อตี้ 5 ยังมีควาย นี่ ควายนี่เป๋นควายทรพีโตนึ่ง มีบริวารเถิง 100 โตอะดู บริวารนี่เป๋นโตเมตึงมน เป๋นควายโตแม่ตึงมน ตึงหมดอะ ถ้าว่าลูกโตใดเกิดมาเป๋นโตปู้ ควายทรพีนี่จะฆ่าหื้อหมดอะนะ จะฆ่าเสียว่ะ ถ้าเป๋นโตปู้มันจะฆ่า ถ้าโตแม่นี่มันก็จะเลี้ยงไว้นี่นะ ปรากฏว่ายังมีควายโตเมโตนึ่ง มันแก่แล้ว มันต๊องแก่แล้วว่ะนะ มันก็หนีจากกุ่ม หนีจากเจ้าหมู่ ไปอยู่ไก๋ๆ พวกหมู่อันควายตังหลาย แล้วมันก็ไปเกิดนะ มันก็ไปเกิดเป๋นตั๋วปู้ ควายลูกมันเป๋นตั๋วปู้นะ แล้วแม่มันก็ปาลูกมันไปหนีไก๋ๆ ว่าไปอยู่ไก๋ๆ เลี้ยง เอาไปกิ๋นหญ้าอ่อน เลี้ยงไก๋ๆ นะ เลี้ยงจ๋นเติบใหญ่มา จ๋นกะว่ามันตั๋วใหญ่มาแล้ว มันมีพลังมากมายว่ะ มีก๋ำลังมากมายแล้ว มันก็ปาลูกมันมาหาหมู่หาฝูง มาหาปู่ มาหาป้อ มันก็บ่ได้โสมฮอยอะ ฮอยนี่จับเฮาบ่ดี เจาะฮอยตี๋นน่ะนะ จับบ่ดี มันโสมฮอย โอ้ ปรากฏว่าปาลูกมาอยู่ตี้ควายเจ้าหมู่แล้ว ควายทรพี ซึ่งเป๋นป้อนะ เป๋นป้อมันเนี่ย ควายทรพีตั๋วนั้น ตั๋วเป๋นป้อนั้นก็จุนกั๋นนะว่ะนะ จุนกั๋นอย่างเอาเป๋นเอาต๋าย ควายตั๋วมีก๋ำลังตวยนะ จุนลูกกับป้อสู้กั๋นโต ควายตั๋วนึ่ง ควายตั๋วมีก๋ำลังนั้นก็สู้ จ๋นว่าเหนื่อยกั๋นไปต๋ามๆ กั๋นว่ะ เลยผลักกั๋นในกำว่ะ มันมอยผลักบ่ได้ สายรางนี่ปุดหมดอ่ะ ตั๋วปู้ ตั๋วใดบ่ชนะบ่แป๊กั๋นน่ะ คือมันเสมอกั๋นอยู่ แล้วก็ไปผลักกั๋นเป๋นคราวเป๋นคราว ควายทรพีนั่นนี่เป๋นตั๋วป้อนะ ไปผลักอยู่ตี้เก๊าไม้มะขามป้อม เก๊าไม้มะขามป้อมนะ ควายตั๋วตี้มีก๋ำลังคือลูกเปิ้นน่ะนะ ควายตั๋วลูกไปผลักอยู่ตี้ใต้ต้นไม้ส้มป่อยวะ เนี่ย ไปผลักไว้ตี้อยู่ตี้ปื้นเก๊าส้มป่อย ส้มป่อยนี่มันเป๋นเครือนะ มีหนามตวยเนาะ เก๊าส้มป่อยนี่นะ ถ้าว่าหายเหนื่อยแล้วก็มาสู้กั๋นต่อไปแถมอีกนะ ควายตั๋วมีก๋ำลัง ปรากฏว่ามันมีพลังอะนะ ส้มป่อยมันตกใส่หัวมันนะ เหมือนกับเปิ้นเอาส้มป่อยมาผะผายกั๋นเนาะ น้ำขมิ้นส้มป่อยนี่ เปิ้นใจ๊เป๋นน้ำสูมาโดย สูมาโดยน้ำขมิ้นส้มป่อยนะ แล้วก็เอามาใส่น้ำมนต์ก้าเนี่ยนะ มันศักดิ์สิทธิ์โดนะ ควายทรพีตั๋วเป๋นป้อนั้น ควายทรพีตั๋วเป๋นป้อนั้นเกิดแป๊นะ ก็คือก๊าน ก๊านคือแป๊นะ แป๊คือก๊าน หนีจากบริวารไปเหวะ นั่น ส่วนว่าควายตั๋วปู้ตี้มีก๋ำลังตี้ลูกนั้น ก็เลยมาเป๋นใหญ่ เป๋นใหญ่เป๋นแนนหัวหน้าบริวารเถิง 100 ตั๋ว นี่ ด้วยเหตุนี้คนตังหลายจึงเอาส้มป่อยนะ ดำหัว รถเก่าดำหัวนะ สละสลุง ใผตี้ถูกเปิ้นใส่เปิ้นแป๋ง แม้แต่ว่าเปิ้นจะจัดตั้งบาตรน้ำมนต์ก็เอาส้มป่อยมาเนี่ย เอามาแจ่ลูกศรัทธาเนาะ น้ำส้มป่อยนี่ถือว่าเป๋นอันของศักดิ์สิทธิ์เน่อ ศรัทธาเน่อ นะ ส้มป่อยนี่นะ ถ้าว่าเฮาจักรบผาบจับศึกนี่นะ ไปรบทัพจับศึกในใดก็ต๋าม เฮาควรจะหักกิ่งไม้ส้มป่อย เปิ้นว่านะ เฮาควรผลักกิ่งไม้ส้มป่อยจักดีนะ แล้วกั๋นไปผลักตี้ไม้มะขามป้อมนี่จักบ่ดี จักเสียฤทธิ์ว่ะนะ เหตุนั้นถ้าผู้ใดบ่เป๋นคุณจึงอันควายเหมือนกับควายทรพี นี่ อันนี้จบลงไปเน่อศรัทธา อู้เถิงว่ามะขามป้อมนี่ มันจะเป๋นอย่างใดบ่ฮู้เนาะ แต่ว่าถ้าใผนี่ความดันต่ำก็ความดันสูงเหมือนกั๋นเนาะ กิ๋นขามป้อม กิ๋นขามป้อมมันความดันจะลดดีกว่านะ แล้วก็ส้มป่อยนี่มีกุณอย่างใด กุณหลายอันหลายอย่าง เพราะว่าส้มป่อยนี่เปิ้นเอาใส่น้ำมนต์ก็ดีนะ เอามาเป๋นของขลังของหยังก็ดี ก็อันนี้เป๋นหมายความว่า เป๋นของสำคัญเน่อ ศรัทธาญาติโยม โอ้ รถดำก็ขึ้นมา เอาปูนเอาทรายขึ้นมาแถมแล้ว แต่เจ๊านี่ศรัทธาญาติโยม ก็ได้ตักตังหลาย โอ้ วันพูกนี่ก็ช่างจะมาผ่ออันเน็ตตุ๊ลุงเน่อ TOT มันแมบ แมบ แมบ นั่นนะ แต่เมื่อวันนั้นน่ะดู ก็เดี๋ยวนี้ก็ยังแมบ แมบ แมบ เดี๋ยวนี้ใจ๊ออนไลน์ ใจ๊อันของอาจ๋ารย์พระครูอะ มันเป๋นหยังก่อ มันเป๋นแข้งเป๋นขาสี่เสาก่อนเน่อ แล้วก็อันยืมเปิ้นมาอยู่ พูกนี้เปิ้นจะมาแป๋งเน็ตสาย อาจ๋ารย์พระครูก็เป๋นอย่างเดียวกั๋นเนี่ยว่ะ แล้วเปิ้นก็จะแป๋งนะ ศรัทธาเนาะ จะแป๋งแถมใหม่ หมายความว่าเน็ตก็มีปัญหาอีกอะ วันนั้นก็บ่ได้ออกสักกำก็ย้อนว่าเน็ตมีปัญหาเนี่ย ก็ต้องขออภัยกับปี้น้องศรัทธาญาติโยมตวยเน่อ ตี้บ่ได้ออกรายก๋านเนาะ เอานี่มาว่าแถมกำนึ่งก่อนเนาะ แถม 2 นาทีนะ ชีวิตตี้มีก้าสร้าง ต้องสร้างค่านิยมแก่ตน มีสี่ข้อตวยกั๋นเน่อ ศรัทธาเน่อ นึ่ง มีความโอบอ้อมอารี คนเฮาถ้ามีจิตใจ๋โอบอ้อมอารีนี่นะ แบ่งปันของตี้เฮามีอยู่ เอาแบ่งปันหื้อคนเปิ้นตี้ตุ๊กข์ยากกว่าเฮาเนี่ย เปิ้นเรียกว่าทานคือเสียสละเน่อ ทานคือเสียสละ ข้อตี้สองนั่นโยม ข้อตี้สองเปิ้นว่ามีวจีไพเราะ คือปิยวาจา คนเฮานะ อู้ม่วนจ๋าหวานเนี่ย ไปตางใดเปิ้นก็ฮักนะ ถ้าว่าอู้อย่างผ้าบักเหล็กก็เข้าใจ๋อะหลวง ผ้าบักเหล็กอะ มันดังเป๊ง เป๊ง เป๊ง อะ ไฟออกมามาเน่อ ไผก็บ่เข้าใก้ บางคนเนี่ย โอ้ รูปร่างลักษณะคนงามคนนึ่งนะ ปากเก็บแท้หมอเอี้ย ก็มีนะ แต่บางคนนี่จัดงามเนี่ย ปะโถ ดำขี้หมี่ อี้นะ อู้ม่วนจ๋าหวานเนี่ย มันเป๋นอย่างอี้ดูศรัทธาเนาะ ปิยวาจา มีวจีไพเราะ ปิยวาจา ข้อตี้สาม สงเคราะห์ชุมชน นี่ สงเคราะห์ชุมชนก็จ้วยเหลือเฟือฟาย เปิ้นมีก๋านมีงานในชุมชน เฮาก็ไปจ้วยเปิ้นเอกอะนะ เรียกว่าอัตถจริยา จ้วยสงเคราะห์ชุมชน ข้อตี้สี่สุดท้ายหลวง วางตนให้เหมาะสม นี่คือสมานัตตตา สมานัตตตา คือวางตนสม่ำเสมอกับปี้น้องจาวบ้าน เปิ้นมีจะหื้อก็กิ๋นอย่างอั้น อยู่ตกบ้านใดเอาไฟบ้านนั้น เปิ้นมีประเพณี เฮาก็ต๋ามประเพณีเปิ้น คือหมายความว่าสมานัตตตา เปิ้นอยู่อย่างใดก็อยู่กั๋นอย่างอั้นนะ อันนี้ก็คือชีวิตที่มีค่า ต้องสร้างค่านิยมให้แก่ตน เล่าสู่จู้กั๋นฟัง มีแถม อันนี้ก็ได้ฮับมาตั้งปี๋ 63 แล้วเน่อ เขียนไว้นี่นะ มีอยู่ 10 ข้อ ก็ยาวเหมือนกั๋นอะ 10 ข้อดังต่อไปนี้คือ นึ่ง สิ่งตี้ควรวางก็คือความเคียด ศรัทธาญาติโยมตังหลาย ความเคียดนี่บ่ได้นะ เฮาเคียดเข้า เคียดเข้า ความดันสูงนะ ศรัทธา ความเคียดเนี่ย ทำหื้อเฮาแก่โวยตวย เฮาผ่อแล้วคนใดตี้เปิ้นอารมณ์ดีนะ ผ่อบ่เฒ่าบ่แก่สักเตื้อนะ แต่ว่าคนใดตี้มันเคียดเนี่ย มันก็สิตะแก่โวยหน่อยนะ เคียดนี่บ่ได้ ควบคุมอารมณ์เฮาดีๆ เวลาเฮามีความเคียดนี่นะ ข้อตี้สอง สิ่งตี้ควรเกลียดก็คือความหลงเนี่ย โลภ โกรธ หลงเนี่ย ศรัทธา ความหลงใหล หลงมัวเมา เมาอันนั้นอันนี้เอ้ยนะ ปกติคนเราก็เมาอยู่ไม่รู้หายอะ เอาต่อไปข้อตี้สามเนี่ย สิ่งตี้ควรปลงก็คือความตุ๊กข์ คนเฮานี่เกิดมามันตุ๊กข์เหมือนกั๋นหมดอะ คนรวยก็ตุ๊กข์ไปแถมอย่างแบบคนรวย คนตุ๊กข์ก็ตุ๊กข์แบบ โอ้ ต่อเซาะว่าหากิ๋นเนี่ย ความตุ๊กข์เนี่ยมันมีประจ๋ำ ตุ๊กข์กับสุขน่ะ ก็นึ่งในโลกธรรมอะเนาะ เปิ้นว่าโลกธรรมมีสี่ข้อนะ มีสี่กู่ มียศเสื่อมยศนี่ มีลาภเสื่อมลาภ มีสรรเสริญก็มีนินทา มีสุขก็มีตุ๊กข์ นี่มันเป๋นของคู่กั๋น เปิ้นว่าธรรมคู่กับโลก ข้อตี้สี่นะโยมนะ สิ่งตี้ควรปลุกก็คือความกล้า นี่ กล้าได้กล้าเสีย เนาะ ศรัทธาญาติโยม ความกล้า ข้อตี้ห้า สิ่งควรฆ่าก็คือความโกรธ นี่ ความโกรธ โกรธคือโง่ โมโหคือบ้า นี่ลุงเนาะ ความโกรธ ข้อตี้หก สิ่งตี้ควรลดก็คือความโลภ นี่ ความโลภ ความโกรธ ความหลงเนี่ยกั๋นเนาะ ข้อตี้เจ็ด สิ่งตี้ควรคบก็คือความดี ความดีนี่บ่มีขาย ถ้าใผใค่ได้ต้องทำเอง คนดีนี่มีหลายนะ ศรัทธา ไป ไปผ่อในงานก่ะ งานเปิ้นเข้ากรรมก้าอี้นะ คนเปิ้นจิตอาสาเปิ้นมีเนาะ มาจ้วยเหลือเฟือฟาย ลุกมาเมื่อเจ๊าก็มา อย่างเปิ้นงานเข้ากรรมอะ ลุกมาเมื่อเจ๊าก็กรรมอะ กรรมหยัง กรรมอยู่กวาด เตื้อตุ๊เจ้าบ่ได้ลุกมา ลุกมาแล้วกวาดนี่นะ คือก๋านทำความดี ทำคุณงามความดีมีหลายอย่าง เปิ้นมีหยังเฮาไปจ้วยเปิ้นงานศพ งานสาก็ไปจ้วยเปิ้นล้างแผวถ้วยบ่อยนะ ปฏิบัติปัดกวาด เก็บโต๊ะตั๋งเต็นท์หยังเข้าตี้เข้าตาง อันนี้คือความดีละนะ สร้างความดี ข้อตี้ 8 นะลุงเนาะ สิ่งที่ควรมีก็คือสัจจะ สัจจะคือความจริงใจ๋นะ สัจจะนี่คือความซื่อสัตย์ ความสุจริต จริงอกจริงใจ๋ ข้อตี้ 9 สิ่งที่ควรชนะก็คือใจ๋ตน ใจ๋ของเฮานี่มันจะแน่นอนนะลุงเนาะ ใจ๋เป๋นนาย ก๋ายเป๋นบ่าว ใจ๋ตนเนี่ย ชนะยากนะ วันนี้เฮาบ่ไปนะ วันนี้เฮาบ่ไปนะ แอ่วงานนะ ตาล่อนะ วันนี้เฮาบ่ไปผ่อดูมวยนะ เอาเข้า ก๋านใจ๋ตนไปอยู่อะ วันนี้ไปผ่อย้อนยุคนะ บ่อนแน่ ปู๊นน่ะ เปิ้นฉลองก๋าตั้ง เปิ้นอาบน้ำธาตุปู๊นน่ะ วัดพรหมมงคลตาล่อเนี่ย ไปอยู่อะนะ ชนะใจ๋ตนน่ะดีนักแล ต่อไปข้อสุดท้าย ข้อตี้ 10 สิ่งที่ควรทนก็คือคำนินทาเนี่ย กำนินทานี่มันมีหมดอะ พระเจ้าในวัดเปิ้นก็ยังนินทาอยู่ แม้แต่พระพุทธเจ้าก็ยังมีคนนินทาเนี่ย เปิ้นว่า อันหยังก็นินทา กาเลเหมือนเทน้ำ ไม่ชอกช้ำ เหมือนมีดเอากรีดหิน แม้แต่พระปฏิมายังราคิน เหตุไฉนมนุษย์เดินดินของเฮานี่ยังไม่สิ้นคนนินทาเนี่ย นินทานี่ คนไม่ถูกนินทาไม่มีในโลกนะ นัตถิ หยังก็ อนินทิโต ลืมไปละ นัตถิ หยังนะ อนินทิโตนี่นะ คนไม่ถูกนินทาไม่มีในโลก มันถึงถูกเลาขวัญหมดอะ ศรัทธาญาติโยมเนาะ ไปตวยกั๋นสามคนเตียวตวยกั๋นมาเนี่ย เดี๋ยวหมอนั้นแยกไปเนี่ย โดนเลาขวัญตังหลังเลย แล้วชีวิตจะเจริญนะ กั๋นเฮาบ่อันถือสิ่งเหล่านี้นะ ก็ชีวิตเฮาก็จะเจริญเนาะ อันนี้ก็เป๋นคำนี่ เป๋นคติธรรมตี้เปิ้นส่งมา ตุ๊ลุงก็จดไว้นะ เอามาเล่าสู่จู๋กั๋นฟังกับปี้กับน้องศรัทธาญาติโยมตังหลาย ก็จะไปลืมกั๋นเน่อศรัทธาเนาะ งานกิ๋นงานตานก็มีหลายตี้ ก็เดือนนี้ก็เป๋นเดือนมกรา มกรานี่ก็มีงานบุญหลายตี้ ยังมีงานเข้ากรรมอยู่นะ อย่างนั้น แม่อายเปิ้นก็ยังมีเข้ากรรมอยู่เนาะ บ้านค่ายเนาะ กั๋นเดือน 4 นี่ก็ยังมีเข้ากรรมอยู่ก็ดีอยู่ กั๋นเดือน 5 ไปแล้วนี่ก็บ่ใค่มีอะเนาะ แต่เริ่มฮ้อนแล้วเนาะ ถ้าเดือน 5 ออกมาก็จะมีงานหยัง จะมีงานปอยล้อปอยโหลงไปนะ เดือน 6 เดือน 7 ก็เป๋นงานประเพณี งานสงกรานต์ปีใหม่กั๋นเนาะ เข้าสู่หน้าแล้งแล้ว หน้าฝนแถมหมออี้นะเนาะ อันนี้ก็คืองานใก้ งานฮิม บ้านฮิมกิ๋มใก้ ก็ไปกิ๋นไปตานโตยเปิ้น แต่เจ๊าก็มีเนาะ มีเปิ้นโทรกั๋นมาก็มีน้องเบล น้องเบลก็โทรมาเป๋นสายแรก แล้วก็แม่บัวพัด กุลัน ตุ่นซ่านฝาง แม่จันทร์ศรี สุขา อันนี้แจ้งโฮลินฝาง หลวงพ่อกฤษ พระพุทธอุทยานปางโม่ เจียงดาวปู๊นน่ะเนี่ย หลวงพ่อเปิ้นก็ฟังรายการตลอด ฟังรายการตลอด โทรมากู้ตุ๋นเนาะ เปิ้นฟังกู้ตุ๋นกู้องค์ แล้วก็มีแม่สมผัส แม่ย้อย สันทรายนะ แม่มะลิวัลย์ พิเคราะห์งาน แม่อาย แม่หลวงปัน ตาโจกเนาะ แม่หลวงปัน ปัญญา ตาโจก ก็ตาโจกก็ ถ้าลุกตังวัดพระธาตุดอยน้อยนี่ก็เปิ้นจะอยู่หล่ายตาล่อนะ ตาล่อ แล้วก็ตาโจกอี้นะ แล้วก็ยายพร ร้องวัวแดง หลวงพ่อมานิต ถาวโร เนี่ย สำนักสงฆ์ฮอมบุญ มาปั๋นปอนปีใหม่โตย ต้องขอขอบคุณเน่อ สำหรับสายกู้สาย แต่เจ๊านี่ก็มีเพิ่มเติมขึ้นมา โยมนวลนิช ชาวชาติ โตยนะ แล้วก็กลุ่มคลื่นสีขาว คุณแม่จงดี เชื้อกันทา ฟังจากเมืองฝางนะ ก็ฟังอยู่ แล้วก็มีชมรมสกาย 79 โตย อันนี้ก็เปิ้นตั๊กมากำลุนนี่เน่อ ตอนนี้ไปตุ๊ลุงก็จะลองเปิดสายแถมรอบหนึ่งเนาะ รอบสองนี่ก็จะห่างหน่อยนะ ต๋ามตี้อันฮู้มานี่นะ ก็จะห่างหน่อย ก็ตุ๊ลุงก็จะประคับประคอง อู้ไปอู้ไปจ๋นหมดเวลาเนาะ จ๋นเถิง 5 โมง 5 โมง ก็จะมีรายก๋านอื่นต่อมาแถมเนาะ วันนี้เป๋นวันอังคาร เมื่อคืนเปิ้นก็ฟังพระอาจารย์เณรหลักเน่อ เปิ้นก็จะมาเข้ารายก๋านเณรหลักปัญโญนั้น 2 ทุ่มเถิง 4 ทุ่ม เจริญปอน กราบไหว้สาครับตุ๊ลุง โอ้ ป้อน้อยบุญปั๋นมาแล้ว นึกว่าหนีหน้าไปแล้วก็ไป เปิ้นเหมาไปตังเข้ากำไปแล้วก็ เดี๋ยวนี้ยังแควนหน่อยมันใก้วัดเฮ้ย ได้ยินเสียงเคิงเปิ้นกล่าวอยู่อะ ลูกศิษย์คิดล้างครู ไอ้ลูกกตัญญูไม่รู้คุณพ่อเลยธรพีอะ แต่กะธรพีแต่กะเนี่ย เปิ้น บักส้มป่อยนั่น คนไทยพูดว่า หน่วยบ่หันว่ะ หน่วยบ่หันนี่ ผีบ่หันว่ะ เปิ้นว่า โอ้ แต่กะ แต่กะ ลุง ก็เติง 53 หาสองเตื้อสามเตื้อ ก็นี่มาตลอดอ่ะ ก็นี่นะ ดีละ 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 ขอตุ๊ลุงอยู่ดีสบาย โชคดีปีใหม่ อายุวัณโณ เหมือนกั๋นเน่อ โอ้ ขอบคุณป้อน้อยบุญปั๋น นะครับ ตุ๊ลุง สาธุ โอ้ ป้อน้อยมาแล้วเนาะ ขอบคุณป้อน้อยนักๆ เนาะ ป้อน้อยบุญปั๋น มโนคร ปู๊น เสาหิน ฝาง ปู๊นนะ ขอบคุณป้อน้อยนักๆ นะ ก่อนนี้ตุ๊ลุงว่า กั๋นป้อน้อยมาคนนึ่งก็เหมือนกับมาตึงเมืองฝาง เจริญปอน ไหว้สาเจ้า หลวงพ่อกฤษรอบสองเนาะ รอบสอง ไม่ได้ไปไหน หลวงพ่อกฤษ ฟังอาจารย์นพล เอาอาจารย์ครับ ขอบคุณครับหลวงพ่อครับ หลวงพ่อกฤษ อันนี้เปิ้นอยู่ปู๊น เจียงดาว พุทธอุทยานเจียงดาว เจริญปอน เจ้า ต้อนสาเจ้าตุ๊ลุง โอ้ อันนี้แม่สีทอนกั๋นนี่ เสียงป้อ เจ้า แม่สีทอน หนองบัวเนาะ หนองบัว เจ้า ชัยปราการ ฟังชัดเจนเดียว ฟังพระบาทอุดมมา เจ้า ชัดเจนดีเจ้า รอบแรกบ่ตันได้โทรสักกำ อ๋อ บ่เป๋นหยัง เจ้า ชัดเจนดีเนาะ ชัดเจนดีเจ้า พระบาทอุดม อ๋อ พระบาทอุดมนี่แน่นอนเนาะ ตุ๊ปี้โจ้เปิ้นคุ้มหั้นละ ยินดีหลายๆ เน่อ อนุโมทนาเน่อ สาธุ หนองบัวชัยปราการ 142 เจริญปอน ครับ ไหว้สาลุงเจ้า โห อันนี้เจียงลำปางครับ แม่หยังก่อ แม่ศรีกุล ได้แม่ศรีกุล หนองล่อง อ้าว เจ้า หนองล่อง อัน ฟังลุงอยู่นะ ฟังบุญญาวาสอะ แม่ ฟังบุญญาวาสกะ เจ้า บุญญาวาสเจ้า โอ้ เปิ้นว่าบุญญาวาสเปิ้นก็ออนไลน์ เปิ้นก็ฮับสัญญาณได้ สุมาเน่อ ได้ตักตายเปิ้น จ้า สวัสดีปีใหม่ตุ๊ลุงเจ้า โอ้ ขอบคุณหลายๆ เน่อ สวัสดีปีใหม่โตย Happy New Year มั่นขวัญยืน อายุมั่น สุขภาพแข็งแรงเน่อ โอ้ ขอบคุณแม่ก็เหมือนกั๋นเน่อ แม่ศรีกุล ก็ขอหื้อสุขภาพแข็งแรงแข็งแรงเนาะ เจ้า ขออายุมั่นยืนยาวใน 120 ขอบพระวาจาเน่อ โอ้ ขอบคุณ ขอบคุณ สาธุ สาธุ อนุโมทนา เจ้า บ่ได้โทรมาแล้วเจ้า แล้วก็อันขอบคุณตางอันวัดบุญญาวาสตวยเน่อ บุญญาวาสเปิ้นก็ออนไลน์ฮับสัญญาณตวย บุญญาวาสนี่เปิ้นนั้น เตื้อ มจร กั๋นเนาะ ตี้เปิ้นฮับสัญญาณ เจริญปอน นมัสก๋านเจ้าตุ๊ลุง ฟังอยู่เน่อ แม่ท องกะ เจ้า แม่ทอง สันปัด สวัสดีปีใหม่เน่อ สันป่าแดง หยังก่อ เจ้า แม่ทอง สันป่าแดงอะหยังก่อ เจ้า สันป่าแดง สันป่าแดง ฝางเนาะ สันป่าแดง แม่สูน อำเภอฝาง แม่สูนฝาง ฟังพระบาทอุดมนั่นลุง นั่นบ่อสาวาเนาะ เจ้า ตอนนั้นนี่มันบ่หนาวกะแม่ทอง โอ้ หนาวกะ ตอนนี้ก็หนาวอยู่เหมือนกั๋นเน่อ มันหนาวตึงหล้าเนี่ย เขาว่าเขาตุ๊เจ้าเข้ากำนะกะ มันหนาวไอ้อะเนาะ ถ้าใครเขายำแล้งยำนะ แต่ก่อนเขาจะว่ากั๋นเนาะ ยินดีแม่ทองหลายๆ เน่อ เจ้า แม่ทอง สันป่าแดง เมืองฝาง เจริญปอน ไหว้สาเจ้า ฟังอยู่เจ้า แม่จัน แม่หยัง แม่จันคำเจ้า แม่จันคำ แม่จันคำ แต่ว่าก็เต็กบ่ตันเปิ้นเจ้า ไปปิ้นหยังก็แตนแล้วเหรอ แม่จันคำนี่อยู่บ้านไหนก่อ สันทราย สันทรายดอยสะเก็ดเจ้า ได้สันทรายดอยสะเก็ดอะเนาะ เจ้า เจ้า สันทรายดอยสะเก็ด เจ้า ฟังอยู่เจ้า ฟังนะ เดี๋ยว ฟังไปติ๊กๆ เนาะ ผู้ก็ฟังเปิ้นสนทนา แม่เจ้านี่บ่ได้มาเนาะ เมื่อเจ้าไม่ได้มาเตอปุ้นน่ะ วันพัด วันศุกร์ วันเสาร์บ่กันเนาะ ค่ะ พัด ศุกร์ เสาร์ แม่เจ้าก็มาฟังกูเจ้า เจ้าฟังตัวลุงอะ อันนี้ตัวไหว้พระตัวเนี่ย โอ้ ดีกะ ดีกะ ได้ไหว้พระด้วยกันเนาะ เจ้า ยินดีกับแม่จันคำหลายๆ เนอะ เจ้า โอ้ สาธุ อ้าว เจริญปอน เจ้า กราบไหว้สาเจ้า ตุ๊ลุงเจ้า ฟังอยู่ แม่หยัง แม่หยัง แม่พันธุ์เจ้า โอ้ แม่พันธุ์ ป่าบงฝางเนาะ ฟังตุ๊ลุงอยู่นะเจ้า โอ้ ฟังตั้งแต่เจ้าละ ป่าบงเวียง โบตัน โอ้ ฟังมาแฮงแล้ว หลายสาย หลายสายแล้ว ตุ๊ลุงสุขภาพแข็งแรงนะเจ้า โอ้ อากาศหนาวนะเจ้า ตุ๊ลุงเจ้า ขอบคุณ ขอบคุณเนอะเจ้า สาธุ สาธุ แม่พันธุ์ เจ้า ตุ๊ลุงเจ้า สาธุเจ้า ยินดีหลายๆ อันแสดงความเสียใจกับครอบครัวของปอปัน ปอปันแหนเศษ บ้านเกิดตุ๊ลุงปุ้น ปอปันนี่ก็เป๋นเครือญาติเดียวกันเนี่ยนะ เปิ้นก็ต๋ายจะเสียวันพัด เอาศพไว้วัดห้วยอ้อเนอะ ปอปันแหนเศษ เจริญปอน กราบไหว้สาเจ้า พ่อหลวง แม่หลวงอะ เจ้า แม่หลวง ฟังอยู่เด้อ สายฝน กำลังใจตุ๊ลุงเนี่ย จันทร์กุล ว่าบ่โทรก็ว่ามึงก็ ของว่าโทร ใครโทรเด้อเพิ่น บ่เป๋นหยัง โทรมากะ บ่เป๋นหยัง เจ้า เจ้า อัน โทรมาเต๊อะ บ่เป๋นหยัง เจ้า เป๋นกำลังใจกั๋นนะ เจ้า คันบทว่าตี้เปิ้นโทรเนี่ยก็ดักปิ่งยินวอย ไผฟังเฮาเอกา เอกา เจ้า ยินดีแม่หลวงเนอะ เจ้า กราบไหว้สาเจ้า แม่หลวงสายฝน จันทร์กุลนะ พี่น้องหลายปิง หนองผาขาว เจริญปอน แม่อยู่ตางใด แม่บุญปันห้วยงูในเจ้า โอ้โห แม่บุญปันห้วยงูในมาแล้ว เล็กใหญ่ ตุ๊ลุงไปไหนน่ะ บ่หา บ่ได้ยินออกหรอกเจ้า อัน แล้วนี่มันติดงานเขากำนะกะ สบายอยู่ ไม่ได้เป็นหยังเก่าอะ มันไปไกลอะ เกรงใจเปิ้นแต่มาสูงอะเนาะ น่ะ ก็เลยอันฝากรายการให้ท่านอาจารย์นี่กะ ขอโทษ โทรเข้ามากันเหมือนกันเด้อ ปอน้อยปอนั้นเขานะ ก็มันได้ยินเสียงตุ๊ลุงอะกะ ก็ตอนนี้ก็มาออกตลอดอะ ก็นี่นะ เนาะ เจ้า เพิ่นเข้ากำไก่นี่มันได้โดน บ่ได้ยินเสียงเพิ่นกล่าวเคิงอยู่อะ เจ้า ก็เป็นห่วง แม่บุญปันสบายดีเนาะ เจ้า สบายดีเจ้า โอ้ ยินดี ยินดี ขอบคุณหลายๆ เนอะ เจ้า โอ้ สาธุ สาธุ เจ้า อันเขาเรียกอันนี้ก็อำกุยการในอ่อนน่ะ แม่หยังก็ที่เปิ้นเอามาเมืองฝางเหมือนกันน่ะ กุยการในอ่อนน่ะ มีในนะ มีสักเม็ดสองเม็ดเนี่ย ในอ่อนได้กะ แต่มันจะกุยการอย่างโบราณเฮานะ อันนี้เปิ้นหน่วยใหญ่นี่ เปิ้นหน่วยใหญ่อะเนาะ มันกุยกา ถ้าว่าไปทางเจียงฮาย ว่าบ่มัน บ่มันนี่นะ ตุ๊ปีธรรมว่ามันทางบ้านผมเขาว่าบ่มัน บ่มัน มันจะว่าเหมือนกันดู อย่างผักกาดนา ผักกุ่มปลา ไปคนอย่างเนาะ 0899556506 เมื่อค่ำบึกก็ฟังพระอาจารย์เน้นหลักเนอะ เจริญปอน เจริญปอน ติดแล้ว ไหว้สาเจ้าตุ๊ลุง เยอะ อันนี้แม่ทอนเนอะ อันนี้แม่ทอนน้ำดิบนี่นะ โอ้ แม่ทอนน้ำดิบน้อย ได้กะ ได้กะ แม่พร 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 แม่พรเนาะ แม่พร โอ้ เปิ้นออกกลับให้แล้วง่อมตุ๊ลุง แต่ นักวิทย์นักวอยอะง่อมเนี่ย เตียนน้ำดิบน้อยนี่ ปดโตทะลุเป่ากับเปิ้นปิ้นกันแต่คุณนักตึงวันตึงเจ้าตึงค่ำ เจ้า ตุ๊ปีเศษเปิ้นก็ใจดีนะ ตุ๊ปีเอ็มเปิ้นก็ใจดีต้อนรับดี เจ้าบ้านเจ้าจอง มานานขาดไปหลายปีแล้ว เนาะ มันก็เลยอันเนี้ย คนกำลังรวมตัวกันน่ะ แม่นน่ะ แม่นน่ะ ตุ๊ลุงเปิ้นก็เอา ก๋ำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณแม่พรเน่อ เจ้า น้ำดิบน้อย อันนี้เปิ้นก็มาซ่าข้าวตึงวัน เปิ้นมารายงาน อันเนี้ยเน่อแม่พรน่ะ ตุ๊ลุงนี่น่ะ โอ้ หันเปิ้นละ ปี้น้องตางน้ำดิบน้อยก็ฟังกั๋นหลายนะ แม่สำราญเขา ตางแม่สวยไลเขาเนี่ย ป้อเสี่ยวทรัพย์ก็มารายงานตั๋วดู บ่ได้ไปหาป้อเสี่ยวชัย ป้อเล่งถาก็มานี่ ป้อเล่งถา กันทาน่ะ ถ้าเถิดเล่งโง่จ้ะ เจริญปอน นมัสก๋านเจ้าตุ๊ลุง โอ้ ยายพรรอบสองอะ วันตี้ 14 ตุ๊ลุงมา ตางตื่นกั๋นเน่อ รอบสอง วันตี้ 14 ตางตุ๊ลุงเน่อ ตางตุ๊ลุงวันตี้ 14 เนาะ เจ้า รับก๋านหื้อ ต้านพระครูธรรมโกศลตวย เยอะกั๋นเยอะปี๋อะ ก็ได้มาหมดเลย ยินดีหลายๆ เน่อ ยายพร สาธุ เอิ้นไปตางแม่น้อยตวยเน่อ บุญยวง แซ่พันธุ์ สบายดีแล้วบ่ แม่น้อย แม่จันสม พันธุ์สมบัติเขานี่นะ เปิ้นจ้างงานมาแอ่วหาพ่อง ไปปะกั๋นงานหั้นงานนี่พ่อง เอิ้นไปตางปี้น้องตางปู๊นตวยเน่อ ตางป่าคา ยายปันเขา แม่แสงจันทร์ สมรูปเขา แม่แสงจันทร์นี่เปิ้นก็มาตานข้าวใหม่ วันพัดนี่ก็จะได้เตศน์ธรรมหื้อเปิ้นเน่อ วันเกิดย้อนหลังตวย แม่แสงจันทร์ สมรูปเขา ปู๊นป่าคาดอยสะเก็ดปู๊นน่ะ ตำบลเชิงดอยกั๋นนะปู๊นเนาะ ดอยสะเก็ดปู๊นน่ะ แล้วก็มีแถมหลายซองอยู่ อันนี้ก็เอาไปประกาศวันเสาร์ปู๊นตวยเนาะ วันศุกร์วันเสาร์ ตี้เปิ้นฮอมมาก็ฮอมอินเทอร์เน็ตพ่อง ผู้ก็จะได้เสียงนะ ลายเสียง เวลาเปิ้นจะมาแป๋งเนี่ย อินเทอร์เน็ตนะ อาจ๋ารย์พระครูบ่ดีนะ เปิ้นก็แมปๆ อย่างตุ๊ลุงเนี่ยนะ เอ๊ะ มันเป๋นเพราะเหตุใดบ่ฮู้นะ เดี๋ยวนี้ก็ยืมเปิ้นมาใจ๊เนี่ยนะ เน็ตเคลื่อนที่ว่าเปิ้นว่านะ มันเป๋นแข้งเป๋นขา วันนี้ตุ๊ปี้ต้อมมาแป๋งหื้อว่า อันบ่ได้ออกรายก๋านเนาะ อันนี้เอาสำรองนะ อันนี้เป๋นตั๋วลอยเนาะ ก็เป๋นไฟฟ้าดับก็บ่ได้ใจ๊อะ เป๋นตั๋วลอย มูลค่าเปิ้นก็ปันป๋ายกั๋นเนาะนี่นะ พระอาจ๋ารย์เปิ้นถวายตุ๊ลุงว่า นี่ 4G นี่ อันเป๋นของอันใหม่เนาะ ตุ๊ลุงก็บ่ได้จ้างเด้อนะ ตุ๊ปี้ต้อมกับอ้ายอี๊ดมาแป๋ง อ้าว มีแล้วบ่ 51 ละนะ ก็เดี๋ยวตุ๊ลุงก็จะได้ประคับประคองเถิง 55 เถิง 55 ตุ๊ลุงก็จะได้ออกรายก๋าน แล้วก็จะอาบน้ำอาบหนอง 5 โมงป๋ายก็ ตางปอรองก็จะมาฮับไปเข้ากรรมนำแล้วเนาะ บ่ใจ้ไก๋กั๋น ตุ๊ลุงก็กะว่าจะเตียวไปเหมือนกั๋นนะ เปิ้นคืนเอารถมาฮับ ก็มีป้อน้อยบุญปั๋น มโนครเน่อ ได้ยินเสียงป้อน้อยมาก็ดีใจ๋แล้ว เปิ้นโทรมาหื้อก๋ำลังใจ๋ เสาหินเน่อ ฝาง ขอบคุณป้อน้อยตวย หลวงพ่อกฤษรอบสอง ไม่ไปไหน เอาฟังตุ๊ลุงน่ะ ดีละ แม่ศรีธร หนองบัว ไชยปราการ นี่ก็ชัดเจนดี ฟังจากพระบาทอุดม น้ำบ่อซาววา แม่ศรีกุล หนองล่อง ลำปางเน่อ แม่ศรีกุลนี่เปิ้นฟังแล้วก็ โธ่ เสียงเปิ้นป้อยดี ผู้ก็ฟังแถม แม่ทอง สันป่าแดง เมืองฝางเน่อ แม่สูนฝางปู๊นนะ แม่ทองก็ฟังตลอด เอ๊ะ ตุ๋นหนุนน่ะเนาะ ป้อจี๋เขาอะ ป้อสมจิตเขาฟังกั๋นอยู่ก่อ ป้อจี๋เขานี่เปิ้นฟัง แล้วเปิ้นโทรมาแตนจ๊ะเนาะ แม่จันทร์คำ สันทราย ดอยสะเก็ดเน่อ อันนี้ก็แม่ก็ฟังตลอด แม่พันธุ์ ป่าบง เวียงฝางตวย ฟังตลอด แม่หลวงสายฝน จันทร์กุณะ ปี้น้องหล่ายปิง หนองผาขาว แล้วก็แม่บุญปั๋น ห้วยงูใน ฝางเน่อ แม่บุญปั๋น แล้วก็แม่พรนะ แม่พรนี่เปิ้นอยู่น้ำดิบน้อย เปิ้นตี้เข้ากรรมนะกะ ยายพรรอบสอง 14 เปิ้นจะตานตุง เปิ้นจะมีปอยหลวงเนาะ ร้องวัวแดงนี่นะ ก็มีหลายตี้สำหรับเปิ้นจะมีปอยหลวงเน่อ วัดแม่ขานหลังถ้ำ ตุ๊ปี้ลินเขาเปิ้นก็จะมีนะ แม่ขานหลังถ้ำ แล้วก็วัดของอันแม่ครูซอ แม่แสงเอ่ยเขา แม่แสงเอ่ย เจ้าเปิ้นก็ไปซอปู๊นเนาะ แม่แสงเอ่ย สุริยมน เปิ้นไปซอเดียน บ้าน ตี้วัดตาเลาะ เดี๋ยวก่อนเน่อ อันนี้ทำสายเหรอ เจริญปอน ครับผม ไหว้สา ต๋อนนี้อันตุ๊ลุงอันเข้ารายก๋าน เดี๋ยวนี้อยู่ในรายก๋านอยู่นะ อันนี้ตางใดจ๊ะ อยู่ในรายก๋าน อันนี้อันป้ออุทิศจ้ะ โอ้ แม่แจ่มอะ แม่แจ่ม แม่แจ่ม โอ้ เอา เล่าข่าวหน่อย แล้วยังมีเวลาอยู่เนาะ ป้ออุทิศเนาะ มาเล่าข่าวเกือบ 2 ชั่วโมง บัดนี้ได้ตัดเข้าแล้ว บัดนี้ได้ตัดเอาของลุงตุ๊เข้าแล้ว อ๋อ ดีก่ะ อันนี้ป้ออุทิศ แม่แจ่ม มันนั่งอยู่นอกเนี่ย มันนั่งอยู่นอกประตู๋ อันสถานีนี่ยังปิ๊กบ้านเต๊อะ เล่าข่าวก็ โอ้ มันใจ้เก๋งว่ะ แหมสักหว่างจะออนไลน์มาตางพี้ลอ ตางเจียงใหม่ละปูนนี่ฟังนะ น่าฟังก็ จ้ะ ว่างานไอ้หนุ่มผาจอก็ มันนั่นเล่าข่าว แม่นน่ะ หนุ่มผาจอ ป้อน้อย ถ้าฟังหนุ่มผาจอนี่ก่ะ ตี้เขาฟังน่ะ ในก๋านพระครูก๋าน เจ้าของสถานีเปิ้นมา โอ้ เปิ้นนั้น มาอยู่ได้ก็มาเล่าข่าวหื้อคนเฒ่าฟังของดอยเนาะ นั่นก่ะ จะไปอยู่เมืองไหน อยู่เมืองต่างสถานีใหม่ๆ ได้ไป 6-7 ปี๋อะ โอ้ ดีละ ดีละ นะ เผยแผ่ไปเนาะ วรรณกรรม ครับ กำจ้อยกำซอนมันไขเค็มไว้ละนะ มันก็อนุรักษ์ไว้สำหรับคนเฒ่าอันสมัยปัจจุบันนะจ๊ะ ถ้าหลุดหมดนี่หมดไปแล้วมันก็ยี่ไหนละ คนนั้นก็ 82 แล้วนี่ โอ้ อายุหมั้นยืนยาว ปอหนานก็ศีลจ๋ำดีเนอะ ก็ขอบคุณปอหนานอุทิศหลายๆ เนอะ ก็ฟังตลอด ฟังตุ๊ตลอดอะ โอ้ ดีละ เนี่ย โทรมาหื้อตุ๊ลูกตุ๊หลานเนี่ยก็ดีแล้วปอหนาน ครับ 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 โอ้ ขอบคุณหลายๆ เนอะ ตี้เปิ้นฟัง ครับ ครับ เจริญปอนเนอะ สวัสดีปีใหม่ปอหนานตวย สาธุ ครับ บุญช่วยค้ำเนอะ เจริญปอน เจริญปอน ปอหนานอุทิศเนอะ อันนี้เปิ้นอยู่ปู๊นแม่แจ่ม เปิ้นนักเล่าข่าวเนอะ ข่าวฮ่ำกำเคือนี่ได้หมดอะ ศรัทธา ก็เผยแผ่กั๋นไป อย่างคำกงคำกลอนกำสังอย่างนะ เฮาก็ฟังกั๋นไป ข่าวฮ่ำกำเคือต่างๆ เนาะ เอาละเนาะ ตุ๊ลุงก็นำรายก๋านจากราชดาประคับประคองมาละเนาะ ก็เดี๋ยวก็ฟังผู้หมวดชัยพรต่อ ปู๊น ปะกั๋นแหมกำก็วันจันทร์หน้าเนาะ ก็มาอู้มาจ๋ากั๋นแหม ขอบคุณสถานีทุกสถานีโดย ขอบคุณคณะศรัทธาตี้เปิ้นฟังกั๋น นำรายก๋านจากราชดาไปก่อนเนอะ ก็เดี๋ยวก็จะอาบน้ำเอาเนาะ ไปเข้ากำน้ำ ไปนอนป่าเหี่ยวน้ำละนะ โจคดีมีชัยเหมือนกั๋นจุคนจุต้านเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง กลับไม่ได้ก็อย่าเมา อยากมีชีวิตยืนยาว ต้องเมาไม่ขับ เมื่อขาดสติ อย่าริ เดี๋ยวจะสะดุ้ง เสียเลือดให้ยุง เมากว่าไปยุ่งกับเมรุ การดื่มสุราทำให้สมรรถนะในการขับขี่ลดลง อุบัติภัย